ဒါဟုတ်ရှင်တို့တဏှာကြီးပူပူလောက်ပေါ့နော်မြတ်စွာဘုရားဟောခဲ့တဲ့တရားဒေသနာတို့နာယူကြည်ညိုမှတ်သားကြရအောင်တရားနာယူရဲဆိုတာဘယ်လိုကောင်းကျိုးချမ်းသာတွေကိုဖြစ်စေနိုင်တယ်လဲဆိုတာကိုတရားဓမ္မတို့နားလည်ထားကြတဲ့အတွက်ကြောင့်တရားလာပြီးတော့နားကြတယ်လို့အမေကယုံကြည်ပါတယ်နော်တရားနာခြင်းဟာစိတ်နှလုံးကိုချမ်းမြေ့စေတယ်အသိဉာဏ်ကိုတိုးစေတယ်မတည်သေးတာကိုသိရတယ်သိပြီးသားကိုပူပြီးတော့အမြင်ရှင်းစေတယ်ပေါ့တချို့တရားဒေသနာတွေကမမြုံမနိုင်လောက်တဲ့ပြောင်းလဲမှုတွေကိုဖြစ်စေနိုင်တယ်နားထောင်လိုက်ရလို့ရှိရင်ပုံမှန်ကဘာကိုသွားပြီးတော့အမှတ်ရလဲဆိုတော့မေတ္တာသုတ်တရားဒေသနာကိုမြတ်စွာဘုရားဟောတော့ယဟန်တော်900တော်ထဲမှာတရားအထုတ်နေကြတာပေတတို့ကြားဦးရတယ်နော်နတ်တွေကနှောင့်ယှက်လို့ကျောင်းတော်ကိုပြန်လာတော့မြတ်စွာဘုရားကမေတ္တာတရားထားဖို့သင်ပေးပြီးတော့အဲ့ဒီတော်ထဲကိုပဲပြန်လွတ်တာအဲ့ဒါမေတ္တာတရားနဲ့နေရင်းနဲ့တရားအထုတ်တော့နတ်တွေနဲ့လည်းအရှင်ပြေးပြီးတော့တရားတွေတွတ်တက်တယ်ပေါ့အဲ့ဒီအချိန်မှာဥစဉ်စဉ်းစားမိတာလေးတစ်ခုကမြတ်စွာဘုရားကတရားတော်တွေကိုတရားတွတ်တက်နေတာကိုသိတဲ့အတွက်ကြောင့်ကုံဘူပမံကာယမိမံဝိတိတ်တဝါနဂရုပမံစိတ်တမိရန်တပိတ်တဝါယောတိထမာရန်ပညာဝုဒေနဇိတင်စာရခိအနိဝေတနောတိယာဆိုတဲ့ဂါထာလေးကိုတကိုယ်တော်နဲ့ကြွပြီးတော့မြတ်စွာဘုရားဟောတယ်ဒီခန္ဓာကိုယ်ကြီးကိုပျက်စီးလွယ်တဲ့အတွက်ကြောင့်မြေအိုးတစ်လုံးနဲ့တူတယ်လို့သိရမယ်မိမိရဲ့စိတ်ကိုယ်တော့ကိရိတာဒီဟုသောရန်သူတွေမဝင်နိုင်အောင်နော်ခိုင်မာအောင်တိဆောက်ထားတဲ့မြို့ကြီးတပွဲဖြစ်အောင်လုပ်ရမယ်ကိရိတာဒီဟုသောရန်သူကိုပညာဒီဟုသောလက်နက်ဖြင့်စစ်ထိုးရမယ်အောင်အပြည့်တီကိုစောင့်ရှောက်ရမယ်အောင်မြင်မှုကိုမရင်မူရဘူးလို့အဲ့ဒီလိုအတိတ်ပဲရှိတယ်သောတော်ကဂါထာလေးကအဲ့ဒါကိုမြတ်စွာဘုရားကြွပြီးတော့ဟောတော့အဲ့ဒီရဟန်းတော်တွေရဟန္တာဖြစ်ကြတယ်လို့ဆိုတယ်အဲ့ဒါဘုန်းကဘာစဉ်းစားမိတော့ဒါကိုသွားပြီးတော့မဟောလို့မဖြစ်ဘူးလားပေါ့နည်းနည်းစဉ်းစားတာဝါသနာပါတော့စဉ်းစားကြည့်တာပေါ့နော်သူကသူတော်ထဲမှာတရားအထုတ်နေတယ်ဒါကိုသွားမဟောရင်ရောယဟန္တာမဖြစ်ဘူးလားပေါ့နော်ဒါကတော့စဉ်းစားမိတာကိုပြောပြတာအဲ့တရားတွတ်တက်နေတဲ့ဒီယဟန်တော်900ကိုဒီဒေသနာကိုသွားဟောတဲ့အခါကျတော့လွယ်လင်းတကူယဟန္တာဖြစ်သွားကြတယ်အဲ့တော့ဦးဇင်းတို့စိတ်ထဲမှာတွေးမိတာကဟိုတရားနာခြင်းဟာအလွန်လိုအပ်ပါလားပေါ့သူကသူဒါတော်ထဲမှာတကယ်ကိုပဲစွန့်စွန့်တမရွရွချွန်ချွန်အာထုတ်နေတဲ့ပုံကိုယ်တွေတာမင်ညာပုံကိုယ်တွေမဟုတ်အဲ့ဒီလိုပုံကိုယ်တွေကိုတောင်မြတ်စွာဘုရားဘာလို့တာတော့ကြွပြီးတော့တရားဟောတာဒီချက်လေးကိုစဉ်းစားသိခြင်းနဲ့အများကြီးပါပဲဒီလိုဖြစ်ပျက်တယ်မြတ်စွာဘုရားလက်ထက်ကတော့သူကသူတရားစူးစမ်းနေတယ်အဲ့ဒါမြတ်စွာဘုရားတချို့ဆိုရင်ဟိုဥမာပေးရမယ်ဆိုရင်အများကြီးရှိပါတယ်နော်ကိတာဂောရမီတို့ပြီးတော့ပတာစာရီတို့အခြေစေးနေရင်းနဲ့ရေတွေကစီကြပြီးတော့မြေကြီးထဲဝင်သွားတာပျောက်ွယ်သွားတာအဲ့ဒါကိုကြည့်ပြီးတော့သူ့စိတ်ထဲမှာအနိစ္စသဘောကိုမြင်တယ်ပေါ့အဲ့ဒီအချိန်မှာမြတ်စွာဘုရားကြွပြီးတော့တရားဟောတာတရားဟောတာကိုနားပြီးတော့ဘာဖြစ်သွားလဲတရားသူပို့ပြီးတော့အစဉ်မြင့်မြင့်ရသွားတာဒါအရင်စဉ်းစားပြရကောင်းတဲ့အချက်တွေပေါ့နော်ဒါကြောင့်တရားနာတာကိုပော့ပော့တန်တန်သဘောမထားသေးခြင်းဟောတရားဆိုတာအထုမရတာပါဟုတ်တယ်အဲ့ဒါတော့မှန်တယ်အထုမရတာပါသို့သောနာယူခြင်းရဲ့အခန်းကဏ္ဍကိုလည်းပေါ့ပြီးတော့မတွက်စီခြင်းဘောနော်မြတ်စွာဘုရားကိုလိုတိုင်းကြွပြီးတော့တရားဟောတာကိုနာယူရလို့တရားလူတရားမြတ်ကိုလွယ်လွယ်ကူကူရကြတာကိုထောက်ဆသောအဖြစ်တရားဟောခြင်းတရားနာခြင်းရဲ့အခန်းကဏ္ဍဟာလည်းအလွန်တရာမှနော်အရေးပါတယ်ဆိုတာကိုစဉ်းစားမိဖို့ပြောပြတာဟုတ်လားအဲ့တော့ဦးဇင်းတို့ဒီကနေ့ညနော်ပေးတဲ့တို့ကိုဘလို့တရားဒေသနာမျိုးကိုဟောပြခြင်းလဲဆိုတော့ယောနိသောမနတိကာရဆိုတဲ့စကားလုံးလေးအတိပဲကိုလူတိုင်းနားလည်ပြီးသားဖြစ်မလို့ထင်တယ်နှလုံးသွင်းမှန်ကန်ခြင်းပေါ့နော်တင့်တင့်လျောက်ပတ်လျောကံအောင်နှလုံးသွင်းစင်ញံတတ်တာအဲ့ဒီယောနိသောမနတိကာရကဘလောက်တောင်တန်ဖိုးရှိလဲဆိုလို့ရှိရင်ယောနိသောမနတိကာရရှိနေလို့ရှိရင်အကုသို့ဖြစ်เสียကောင်းတဲ့အနေထားမျိုးမှာတောင်မှကုသို့ဖြစ်နိုင်တယ်ယောနိသောမနတိကာရနှလုံးသွင်းမှန်မယ်ဆိုရင်အကုသို့ဖြစ်เสียအလွန်ကောင်းတဲ့အနေထားမျိုးမှာတောင်မှ
กูดูพี่ไหนเนี่ยไอ้ย้อนนี่ตอนนี้ดีการะนั่นลงด้วยมามูย้อนนี่ตอนนี้ดีการะสีมันเหนียวเฉยเนาะกูดูพี่เสียก้อนเนี่ยเนี่ยทำยมมาดาวมาอากูดูพี่ไหนเปล่าเยี่ยปะเลยเนาะนั่นลงด้วยมังกรมัวเนาะกูดูพี่เชื่อมาลงเดียร์เยี่ยปะเลยจังเดียร์ที่มันก็อายุนี่ก็พาไปพี่ลุนนี่นี่บลูด้วยจงนี่ไปด้วยจงว่าลุนนี่นี่นั่นลงด้วยน้ำมันนี่แม่ชลุเชียร์ละกูดูพี่ไหน แล้วลงด้วยมามูชลุเชียร์ยิ่งมันก็อายุนี่เปล่าเก่าเก่าโนบลูชินี่เขาเนี่ยไม่ตุยอะตุยอะจังหวะจังหวะอากูดูพี่ไหนเนี่ยแต่กูดูพี่เชียร์อากูดูพี่เชียร์มาดีกาละบาลเลลุเมย์ไอ้ที่ย้อนนี่ดอมเนี่ยดีกาละชีเจมไม่ชีเจมไหมแล้วขันยามไอ้เทมาเนาะไอ้แต่ไอ้ที่ย้อนนี่ดอมเนี่ยดีกาละไอ้เจ้าที่กันเนี่ยยังเนี่ยพี่อพยามเนาะที่ที่ตานามามีสวาบยากะย้อนนี่ดอมเนี่ยดีกาละอุบลฮอลเลสุระ กูเย่สิ่งกูเลยมาเอาเงินจีเอาสมารเนียมาแบบเช่นนี้ต้องพิวามันเล่นเนี่ยพี่เดี๋ยวหลุดหอนะสิ่งกูสมารเนียมาช่วงนี้ต้องเนี่ยตีการามาป่าเวเนี่ยสมารลุไม่ยาวที่ชุดวันนี้มีสวาบยาที่ดินนาลีหอนะเอาดูเช่นนั้นยี่ย้อนนี้ต้องเนี่ยตีการายส่วนอิตาลีหัวพิวเมื่อชุดว่า ที่สิ่งกูสมารเนียมาตัวอสวันเทเดลเนี่ยพี่เดชุเรศกันเนี่ยเสียสบิโรสิ่งอับลูดบ่ชีเลยน้อสิ่งกูสมารบุลูอัดเดชุเรเนียมาบ้าจังสมารบุลูอัดดาเลยเอริยาสับิโรพี่โอจีเจเนวะน้อปีนี้เราจะมาปรับปารีโรสิ่งดาวเทมาสิ่งนั้นพัฒน์บิโรที่ตอนนี้มีอาชีพมีสวาบิโรได้เลยเอริเดก้ากัตฮาร์บุปาฮอร์ยาดาเลยชุดว่าตรงนี้ก็หาดาเลหูน้อ เสด็จกามานิปัตติโนเสด็จดาเดมทอดาดูเสด็จดันดันดันตุขาวหันที่กาทาลีมามีสวาบยาเสียตบาวาเลวต้องมีอุปยบยาเสียสุราเรตรงนี้ก็หัดดาในบุคเดเรตุกุปัยไม่ในในกันตัวบุคเดเรในเนมุมลวยหูเสียต้องเจนสุดวันเนมแล้วตรงนี้ก็หัดดาตุกุสมาบุในเนมุ มาเลยหุกคดีเลยตาลุไรมาดิขันตาเจียชีเนาะเขาเนี่ยเทียมวีโรมาลงนายมูมาเก้ามูโรตีวาเนี่ยสิ่งกูมาในโรลงมีราชีเนาะสิ่งที่เราเก่งด้วยบุคคลเลยสุราลีเนาะตีเนาะตีเดียชีเลยถ้าเก้าเนี่ยเนาะตีวาเลียเนี่ยสิ่งกูมาในโรมาลงนายมาพิโอนายมาด้วยนายถ้ามาเก้ามูตีเลยตีวาเลียเนี่ยสิ่งกูมาในโรลงมีเลยพิโอมีเลยด้วยมีเลยถ้าเรามีชีวะเชียเนาะ ถ้าอย่างสิ่งสุดาดูนี่ก็ได้นายบุอลองคดีเลยปีรบาบิโอเราแล้วหูนอเลยอลองเล่นมีมีสันสันพี่เด็ดเด็ดว่าสิเลยคุณเดี๋ยวตัวจะเดี๋ยวสุดาดูมาเสียไปเอาละคู่กางอมพี่นี่เลยปีนี้เบื่อที่มาเก้าหน้าพี่เลยมาหน้ากูมาตีอยู่เอาไปเอาเด่นนี่เนี่ยเลยเว้ยบ่าวดาดูยังดูมีนี่ละเว้ยเนาะเก้าหน้าเรื่องนี้เนี่ยมาเก้าหน้าเรียเจ้าเนี่ยละแต่ก็เลยเนาะ ตัวเราโก้สั่งยิ่งชีตัวมาอ๋อตัวเราหมดได้ด้วยมีนี่ว่าแล้วตีเนี่ยเนี่ยเนาะตัวเล็กเนี่ยเล็กเนี่ยนี่เก้าหน้าเรื่องยังมาเก้าหน้าด้วยเราหมดเก้าหน้าเรื่องยังเนี่ยเลยเก้าหน้าเนี่ยเอาเช่นเลยเจ้าเนี่ยคำว่าแค่เด็กแล้วรู้ว่ามาเก้าหน้าเนี่ยเจ้าเนี่ยเป็นมันรู้สิ่งก้าเก้าหน้าด้วยยังเลยด้วยนี่มีเลยเอาละยังมีอะไรบ่เนาะแล้วหุ่นเนาะมีอะไรนับชิ้นเจ็ดชิ้นเลยเว้ยมีอะไร ดาวเบี้ยวนะเนาะนายโมกเดอลงเล่นมีอะไรปีรบาบเบี้ยวดูเสียท่ากามานิปัตติโนเลยตัวยาวเช่นเนี่ยยาวยาวต่อเด็ดบ่ชีเลยสิกามิชิวเบียมราชันเนี่ยเนาะดีเนียวะงามตัวเดมูตัวดีโลตัวมิวงาอยู่เนี่ยงาชินเนี่ยมาพิเศษเดมูมาตัวเดมูมาเจนเดมูอารมณ์มิวเนาะนั่งเช่นเนี่ยเด้อบ่เสียนาเช่นเนี่ยเด้อบ่เก่งเนี่ยบ่ตัวยาวเช่นยาวต่อละเว้ย โอ้ยเอาตัวเรนี่เอาเลยจูมาตีในน้ำมือเดียวเจ้าอาจารย์เล่นลุ่นเล็ดเด็ดบ่ชีเลยลุ่นเลยเว้ยเทียนเสียชีเลยวะเนาะด้วยเจ้าเลยด้วยเราประเด็นตัวเรนี่เอาเนาะขณะขณะยาวเด็ดเด็ดบ่ชีเลยเอาละเสียเด็ดบ่าวะต้องเจ็บอยู่เลยเนาะตรงนี้ก็หัดนายโบกเด็ดแล้วหูโนลมยันเนี่ยยะถ้ากามาดีบดีเนาะยาวเช่นเนี่ยเอาไปยังมาได้ยาวตัวเด็ดบ่ชีเลยเต็นโตอีมาเต็นโตอีวิวันนั่งชีนารีบามาไม่ชีอู้เด็ดเสียเด็ดบ่ เอ้ยเราเรียนมีสวาบยาเสียเด็ดบ่าวาลีอุปยบยาบีโรปัตติโนดาโรเสียเด็ดดาเดมทอดาดูเสียเด็ดดาเอ้ยเราตัวบ่ชีเด็ดเสียกู
น้องเดิมเมื่อท้อยินจีอ่อนสมัยยินดีตาดูเก่าเนี่ยเด็กน้องสิ่งกูยินจีอ่อนสมัยอารมณ์เก่าเนี่ยเด็กที่เนี่ยว่าสิ่งยินจีเด็กสิ่งยันใช่เนี่ยใช่ไหมบาลีนั่นเลยบุญลูกนั่นเราเลวีดาพิมลุทินกูยินจีเมื่อเดียร์จาริวเปิดดูกงลูจับบุบิดานั่นเลวีดาพิมารีจีเวลูอุจิงาเทมาเลยแต่เนี่ยบาลูพิวารารมณ์พมุนว่าบาลูพิวารารมณ์ชัวแต่ชุดตีอะไรเด็กอ่ะไม่เนี่ยเอาละ เนาะยังมีดอกไม้เส้นดำมีดาชีเนาะอาจจะชุดเดียร์ดีนะครับมันตีดีดาวตีอ่อนเปียวราชีแต่ชุดหาตีวีดาวถ้าบีโร่ตีอ่อนเปียวราชีเนาะอาบมารีน่าตั้มบารีท่าชุดเรียสุมาวมีสวาเปียนี่ได้หัวเรือจ้าวเดมอละเอาลุนี่ได้หัวไม่ได้รู้หัวหน้ามันนี่อาหัววีดาวเลยที่นี่อะไรหัววีดาตีดาวหัวหน้าตีวีดาวลุทธาหัวหน้ารู้ไม่ได้รู้เนาะดูดีบีร่าหัวหน้าจะอาชีพอะไรสักทักทักกับเปียวอะไรเดบอชีเลย เขาจะบอกล่ะถ้าอย่างที่อาเรียเราตีวีดาเรจีเวเนาะตัวเราเลยไปพัลลุพูดเลยรู้อามายาพูดเลยเสียงนั้นมีพูดเลยเอาล่ะโอ้คุยโอนาราเนี่ยพวกนี้เสียทายพิโอราโอนาท่านาเลยไปข้างหน้าจะเช่นเราชั่วชีวิตมาดูนายมุนเอาอะไรเอาล่ะเนาะเอออาจจะอุจิโนคุปโยราเรอาโลนาเลทายาบิดามีอามาวะเนาะคุณที่มาเยี่ยมสวาบิอาเสียงกูเลยมาเอาเย็นจีอย่างสมัยจริงดีก้องอีลูกเปล่าเนาะอาจจะเสียงเลยมาเลยเสียงมาเลยมาว สิ่งเจริญเจริญสิ่งไม่เจริญจิ้วสุดละบ่าวเปล่าหรอกแล้วว่าโดดามโมหะเนี่ยตัวพิเศษสิ่งกูไม่เลยมาเลยสิ่งยังใช่เนี่ยสิ่งลุกเปล่าแล้วโลสันนารีพิเศษเนี่ยเช่เมื่อจีนเนี่ยมุรีพิเศษเนี่ยเช่ด้วยเววเนาะไม่เมเมเนี่ยเช่แล้วตรีมีบ้านยังบ้าเป็นเนี่ยพิเศษลุยเนี่ยเช่โมหะเนี่ยอะไรบ้าเลยยังใช่เนี่ยสิ่งว่าเนาะไม่เลยมาเลยสิ่งเนาะ อาโลวาอาโดดาอาโมหะเนี่ยเสียเนี่ยสิ่งกูได้ยินจีเนี่ยสิ่งเลยมาเนี่ยสิ่งลูกคนสรุปมือเนี่ยเสียเนี่ยสิ่งเนาะไม่รู้จริงมือไม่รู้จริงมือมันพิชิตมือว่าเอาหน้าเลยเด็กดารียาเขาเนี่ยยารีมือพูดหน้าเลยพี่รู้สรุปในเนี่ยเด็กบอกเนาะยาจินรู้จริงเนี่ยสิ่งมาบ่าวยาจินรู้จริงนะยาจินรู้จริงแล้วอังเขาเนี่ยยาบ้ามีอยู่รู้ตัวหน้าเลยเด็กสรุปสรุปเด็กบอกมีอยู่เนาะพี่รู้ว่ารู้ อาดอดามีดาเดบอตัดดวารีบอมาเชนนาดีจีเน่กางดีจีเน่มาจีเน่ดาสีแดงจ้าเรามีชิวน่าเลยกางดีจีเน่เอาละอาโมหะว่ากันในจังหวะกางกางตีเลยมันตีเลยน้องดิลูมิวอาลวาสุเรศนลูเรศเสียเน่เสียเน่อาดอดาสุเรมีดาเน่เสียเน่อาโมหะสุเรปิญญาเน่เสียเน่ดิลูเสียมิวพลูเปียงรู้เลยมาเรศเสียงจีเรศเสียที่นี่อาเปียงจีดุสีเรศเสียแล้วมีสวาบิอาใช้ใช้เน่เสีย แล้วการอยู่เชียงดาวมันพิเศษไหนบุลีมาจริงจริงเลยสิฮะการอยู่เชียงดาวพิเศษไหนเนี่ยสุดาวุทารายบุลูน่าเลยบุลีแล้วว่าโดดามโมหันเนี่ยตัวพิเศษสิ่งดีมาเชียงดาวสิบุเสียสิ่งเลยแล้วว่าโดดามโมหันเนี่ยตัวพิเศษสิ่งดีเชียงดาวสิ่งเลยมาเสียสิ่งบุถ้าอย่างมุลุสิ่งกูลีมาจริงจริงอย่างสมัยนี้เขาเนี่ยลุกอยู่นะสิ่งดั้นดั้นมันทอดตาดูเนาะสิ่งกูลีมาจริงจริงอย่างสมัยนี้เขาเนี่ยพะเจ้าเนาะจังพิจารณาเลยเกย์เลยสิ่งดั้นดั้นดั้
ชาวนาจีนเนี่ยปกติด้วยก็เอาตรงนี้แล้วเลยตีอะไรลูกสุนัยมั้งล่ะเนาะชาวนาจีนเนี่ยส่วนบาลูอ่ะเนาะสิ่งกูเลี้ยงมาอย่างจริงจังสมมาอ่ะเนาะเอาล่ะอาตบมาจีนได้ในเรื่องสิ่งก็เราเลี้ยงมาอย่างจริงจังสิ่งมโหเนาะเนื้อจงเนาะมันตีมูเนี่ยตัวดูเวจินเนี่ยนี่ทำยังลูกจีนจะเข้าในเอาในด้วยเห็นรู้ว่าเนี่ยดาวเสาใหญ่มาเว้ย นั่นจีนเนี่ยจะเข้าในเอาในด้วยเห็นโทษานในดาวเสาใหญ่มาเว้ยเอาล่ะโอ้ไม่ปุ๋ยมีอะไรมาหอมมีอะไรที่ไรด้านเนี่ยเขาเลยท้องเต็มลาดรูปเนาะสิ่งก็โมหะเนี่ยเนี่ยลูกจีนจะเข้าในเอาในด้วยเนี่ยเต็มใจมันรู้เพียงเส้นใจมันรู้จูดใจมันรู้ท้ายสุดโลวัดดำเสียดแต่รู้ได้ที่ขันใจเสียเนาะจีนเนี่ยจะเข้าในอายุมีอะไรด้านเนี่ยจ่าอะไรด้านเนี่ยด้วยมีด้านเนี่ยปั๊บเสียดโทษานดำเสียดเอ๊ะปั๊บเสียดรู้ใช่หน้าบ่เนาะเอาล
Ni apa sih doa mana? Tuh teh naik, teh naik buat malu la, lure. Saya doa wala di dalam, di dalam ada halak. Di jari, tu makau ni ni ayat dalam. Hola, tajam di sini gua balu bolu lo, semua bolu le, semua lo sih, sih jenji lah me, jitu sih lah me. Ada soal eri lo sih ga, cina tu kau, sih sih le me lo, ni soal pihak hol. Tajam ujian lo, engkau tu balik lo, ikan di bade ma. Sih dan baik kau dan dah. Mahado adhaya tanwo dedi.
Dandan Soma Dipshin Jinji Do Siddhan Siddhi Mahato Jijje Swato Attaya Achyushi Wa Lunga Tau Dadi Pshede Soma Thare Sega Amyaji Achyushi Aum Pandi Lime Siddhan Bekwe Adhandan Mahato Anadhaya Tau Dadi Adhandan Ma Soma Dipshin Majinji Do Jainshain Do Siddhan Siddhi Mahato Jijje Swato Anadhaya Achyume Jin Lunga Tau Dadi Pshede Pithame Swayno Di Sega Amyaji Achyume Diyo Luli Me Lu Pyora Haula Tajam Sotawa, Tamabara Katali, Piamman, no? Say yet the Bawa Penemu Puro, Tongje, Tonegahada, Naimu Kade, Lahu no, Alumian at the Voshide, Shetha Gamani Badi no, Yachin, Yau Yauta at the Voshide, Eri Lo Seiko, no, Palomero, Soma Naimeshwin, Alon Kaune, Babulo Ronsolo, Soma Tare Seya, Chana Tukau, Shisima Mulo. Ado did it an Ali, Yaswabia, Babulo Hoyaro. ဟောရခြင်းအကြောင်းဒီတန်ဝတ္ထုလေးရှိတယ်အဲ့ဒါလေးနဲ့ရှင်ပြီးတော့ပြောရင်ဒေသနာလေးကပို့ပြီးတော့အရာလာပေါ်မယ်ပေါ့နော်အဲ့ဒီအကြောင်းဝတ္ထုလေးကလည်းပေးတဲ့တို့တရားနာတဲ့ရှင်တဲ့လူတွေဆိုရင်တော့ကြားပူရတာပဲဖြစ်မယ်တိုးတော့လိပ်ပတ်လေအောင်တော့ပြောမှဖြစ်မယ်ပေါ့နည်းနည်းဟုတ်လားဒီကာထာလေးကိုမြတ်စွာဘုရားဘာလို့ဟောတာလဲဆိုတော့ကာထာပါမှာမြတ်စွာဘုရားလက်ထက်ကဘုရားဟောပါချောက်စေ
ยาสวาพยานามาดองตรงมันเนี่ยวโตยักโก้ทัดตัวยาละเราเจนูนอโตจักรีตองชีเยมายาจิตวาชีเลยเอริยาละโอชูเดียวาเลจีกะนอมาติกาลูอเมียเอตุยเอเมวมาติกามาตาติลาบโยลายเปิดรูจาวุเมเทนเนาะอินเดียเอตุนังตาเยเอเมสุราเมียนเนเมพินเนชีนันดามาตานันดาเยเอเม เจ้าเลยเนาะนันดามาดาเรื่องมาอีเจ้าเลยเอาละก็บอกเลยว่ามาติกามาดามาติกาเอเมเนาะอันนี้ยาวอันนี้ยันนอรียาวเด็กข้าเจ้าเนาะยันนอรีโอจีนิโอรุอันนี้เด็กมาเยียชิมยาลูเพจ้าเจ้ามาลูปลุยยูเจเนลลาเจ้าลูอังรู้เต้นโตยาสิเนียยาโกชาพุยบีโรตียาบาวนาลูอาทูเมชุดอทัวลาเจ้าลาเวเบเนียจ้ามาลูสุรจิมันเจกาลูเอลาเวเบเนียลูโรตั้มาเชมชีดิวชุดอเด็กมาเยียตบบ่าวเดอันนี้จ้าเนี่ยมันนิมวยโตเรมา ตัวนี้จ้าเนี่ยมันนิมวยโตเรมาแต่วันนี้จ้าเลยดิเราดูตากาจ้าเลยจีชุดอ่ะดูมีมีสันสันฟันดีเป็นไงนะตุ๊ดลู่ละบ่อันนี้ยานอ่ะเช้าเสร็จแล้วไอ้จ้าวมีผิวบีโรตีอาทุบีโรนี่จ้าละเราวันสุดเราไม่ชุดอ่ะเนาะมาที่ยี่ปีเดจีดูยานอ่ะยี่อาสูมาละบ่เนาะเงี้ยเดยานนี่ดิตัวมันปลาละเดยานอ่ะดิอาเชนูเดไม่ยอยอนี่จีมจีมยาสวาพยาบุมันเนตติจีนายมูเดยาสวาพยาบุจีนนั่งมุมยาจีนายมูเด มีสวาพยาสุราตู้เย็นเราก็ในพวัชเชจะถ้าจะมากว่าไล่เนื้อมีเนี่ยจีนน่ะตัวละมโหตู้หัวเรือได้จีนจะจูโกอาทูมาได้เลยมีสวาพยาหูจีนน่ะมุยาจีนนั่นเลยไหมถ้าจะมีมีโยโย่ไม่ได้เดมูมีมีโยโย่นี่ไม่สูรุษีเลยเว้ยเบลีบูฮะกูยังเองรู้แต่การเห็นเล่นป่วยนี่เลยไหมดูเปลี่ยวเลยสกาลีเดียเขาเนี่ยเนาะถ้าจะมาดูดีที่อาซาบิโรโอ้ยันเด็กเกี่ยมมาเมื่อที่ยี่ดีโอเชิงกันได้เฉย เอาล่ะมันเลยแค่ส่งงานทอดได้จริงที่เชื่อไม่ดูดูนี่จำไหมว่าเจ้าเนี่ยจริงเนี่ยมาหน้าป้าดูดูดาวมันเหนียวแต่ว่าจริงไหมนี่จำไหมในส่งงานทอดได้จริงดูดูใช่ไหมยันเด็กเกี่ยมว่าจีดูมันทีดีโอเชิงกับบีโรวาระคันยูเรคามิวนั่นส่วนยูเรคามิวมาใช่ไหมเจ้าเนี่ยจริงเนี่ยมาดูดูมันเหนียวสกาเลมันเปรียบเยอะเนาะเดี๋ยวเราจะมาอีกทว่าบ้ามาข้ามุ่งส่วนเนาะฮอร์ดิเจ้าสีโอทุเรียนกงลุงสู้ให้จำไหมสุดเจ้า เจ้าเลยดีเลยว่ามาเจ้าสีทานะแล้วก็ดีกว่าทับด้วยนี่ท่านอาทุยาแล้วแล้วเดี๋ยวนี้เนาะไอ้ที่มาดีกว่ามาได้เรื่องมาเยอะอ๋องาตายยันนอรีโตเรมาบลูเมียนนี่จ้าเลยมันติวชูบิดตัวยาวเลยเจ้าเจ้าเราจะว่ามันดีอยู่ก็คงรู้ว่ากูจะไปยับชิเมนี่อะไรอยู่จะว่าจริงดีตัวบิดอาทุนี่จ้าแล้วนี่ที่เจ้ามาชีเรกับบียาวเมียกับบียาเจ้าหนอรีอยู่ผู้จีนลุยเชียร์เลย คุณจีมาเราจะว่าเช่นนี้ถ้าไม่เจ้าสีทุเรียนเนาะก็ยาวเลยจ้าเราแต่เนี่ยเจ้าสีโอทุเรียนเนาะว่าเช้าเสร็จลงก็ยาวเลยไอ้เราไม่รู้ยี่อะไรบ้างอยู่ตรงนี้เราเสียงพี่อาดูเลยใครยังมีอันพิจารณาเราเขาดูดูมันได้ยาเราเราเสียงวันนี้มีอันกวนได้ยาเราไอ้เราไม่รู้เสียงวันกวนได้เราบูดูได้ยังได้ยาวอัตุนี่เรายังได้ยาสุดเลยแต่เราตุจ้าเรายังได้ยาสุดเลยบ้าเราเรายังได้อัตุได้ยาสุดเลยบ้าเรา
ตั้งมาเยี่ยมไม่ได้ถ้าตาหน้าเขี้ยวกาลาสุดดูตีมาโมหัวเนาะแล้วยังเดียร์สุดอะไรที่ขณะกูยี่ยยกบ้านเสียที่เสาดาเรตตรงนั้นมีดอกกุฏาดารุยสูวีเนาะสามีมุ่งเงินชีดีเลยดีตัวยี่ที่ดูตีว่าเนาะอยู่มากันเนี่ยมาทับบีโร่จวนเนี่ยพูดเชียบบีโร่ตาดุยเนี่ยลิงเจียมบีโร่ยืดยี่บ้านเนี่ยอุบบีโร่ที่เสาดาเรที่ขณะเอ็นยี่เดียร์มาเขาเนี่ยมาอุนเอาดีชีเมย์ยังเอาไม่มาส่งเนี่ยนั่งลงชีเมย์ว่าไม่เทมาเต เราสาจีสินิพิเดอูรุฮัลล่าสาธิเอโนสาหเอโนตาริชิเมบอกเนาะเอริตรงนั้นมีอยู่ดอกกุฏาดาวุอภามาณลงด้วยเสียงบีโรชุสุจุอันตรีเจบีโรมาดาบาดีเนาะแต่ปกติเราไม่ได้ทว่าวัดยาเยสุเวลุอันนั้นเลยเอาลูกบีโรที่ขณะยี่ทีมีมุมชีเดตว่าวาวุนั่นเสนาเสียงนั่นลงด้วยนาวยันเดียลูกคอเลยเนี่ยเชื่อมโยงเลยอดีตเดียมาเอาล่ะตรงนั้นมีอยู่ดอกกุฏาดาวุนั่นเลยเอาลูกบีโรเสนาเสียงเอบีโร ตรงนั้นเนี่ยมีตัวกุฏาดาวูน่าเลยเอาลูกบีโร่เสนาเสียงเนี่ยบีโร่ที่ขณะกูเย่ทีมีเรื่องที่ผมไม่ชี้เลยตัวจ้าดอกขณะกูยิ่งคุ้นสุดแล้วน่าไม่เสียอะไรแบบป้าดอกเนาะเอ็ดดิโลดิโยดีเนี่ยที่ขณะเย่นั่นตัววัดเดียวกูมันกันตีอย่างจูซ่าอัตุดาวมาลูกคนรู้ยังเดียวลูกคนแล้วเดี๋ยวมาเยี่ยเอ็ดดิยังเดียวกันยังเดียวไปอัตุลุยาร์ละเดี๋ยวบีโร่อัตุลุไม่เอาบลาเอ็ดดิจีดูมั้ยที่ยาเด็กมาอีทุเลยอัตุลุยาบาร์เลย แล้วส่วนที่พี่เราเต็มไปว่าอะไรเนี่ยฮะเนี่ยตู้เต็มไปละแล้วตรงนั้นก็ถ้าได้เต็มมาอย่างเนาะอันสุดที่ชุกก็ถ้าได้ก็ไม่มีเงินบุหรี่เขาเดินมาละเจ้าก็จะรู้เสียงมีเงินบุหรี่รู้ชามเหรอเขาเลยเสียวันนี้วันนี้เราตีมาบ่เนาะเขาเลยแล้วเจ้าพาลูกพูดเลยเต็มบุหรี่เนาะดีก็ถ้าได้ก็เบี้ยยังสีเดียวเราไม่รู้บ่งตัวเองสีเดียวตู้ยี่ดียาก็เป็นน้ำมาสนิทใจมีสวาบีเต็มยามไม่รู้ห้องเลยเขาเลย ที่กูถ้าเดาเต็มเต็มไปบีโร่ไปลูกด่าเราที่วันนี้ขณะกูว่ายี่สิบนาฬิกาสี่น้องจีเดชชอบมีอยู่ในที่เสาถ่านอู้ยี่แม่มาเลยเว้ยที่จีเดชอายุชอบจีเดชเนี่ยตัวไหนเนี่ยน้องอายุชอบมีอยู่สี่เนี่ยเฮ้ยล่ะไอ้ดอกตู้ด่าเราตู้อายุใจแดงใจแดงที่ขณะเอ็มมามีป่วนนั่นลูกมีอยู่บ่เนาะมีก็เจ้าเนี่ยที่อันเนี่ยขั้นไล่ได้มีป่วนนั่นลูกมีอยู่ยี่สิบมายี่สิบสี่สุดาป่วนถอดละเลย ยาวเนี่ยดียาจีเดเนี่ยด้วยเด็กค่ะทาบาลุยาวตีละเอาละตาตีดาวเรายาวไม่ตีดาวเว้ยเป็นสิทธิยาทาบจูเบวาลุสุราสิทธิยาทับบิดอพิลาเรกิชาเนาะเอลูเวจ้าเรศีอันนั้นยาดาด้วยที่ด้วยจ้าที่อาตีเรศีวันนั้นเราจะชอบบ่เนาะทับบิดอพิลาเรกิชาเนาะเอลูเวจ้าเรศีอันนั้นยาดาด้วยที่ด้วยจ้าที่อาตีเรศีวันนั้นเราจะชอบบ่เนาะทับบิดอพิลาเรกิชาเนาะเอลูเวจ้าเรศีอันนั้นยาดาด้วยที่ด้วยจ้าที่อาตีเรศีวันนั้นเราจะชอบบ่เนาะทับบ
ตัวเราเนี่ยเอ้าเราจะเอาไปบีโร่ข้าสามูสุราพิเดตุยราโตราพิยันเลตุงพิยันนาสิเทมาลุลุดาบ่เนาะดาวาเลดิขนาดยัดดาวาบ่เอ้าเนี่ยนิสัตดาวาบุเลยไปพัลุบีโร่เต็มบีร่ะเอาละเอ้าเต็มบีร่ะเด็กมาจีอาดาวาจ้าบีโร่เอี้ยงดูอัดเอาเด้ออัดเอาเด้อเต็มจ้าวูเอริวาด้วยข้าสู้ด้วยแล้วดูตัวเมตุงพูยานเนาะนากรรมพิเดนากรรมว่าอยู่นากรรมโหเลยเนาะจำเป็นยินเนี่ยเด็กว่า ปีจงเนี่ยนากรรมเช็ดตัววายเสียงโกตีเด็ดตัวผู้พันเสียงมือโก้ปีจีจีไหนเนี่ยอาตุยปานมีปลาอะไรเลยใช่ไหมบ่เนาะแต่เนี่ยตัวจำเป็นยังยาร์เลยข้าเจ้าโอ้ดีฮันดีเจ้างามารีโรตียารูตียามีกุยาร์ตางาจีรูชินีเวชสินายเนี่ยอาจีรูชินีอบลูชีโร่ลูกแล้วบีโร่สิเนี่ยแล้วจีเด็กข้าเจ้าแล้วภาคีเดียดาวมันไปเปียดีเด็กปุถุเจนเนียท้าวเวตุยาร์เลยบ่เอาละแล้วบอกลูกเดียร์ลูกเดียร์มีกุตุรุไม่ยาร์ล่ะรู้ เราจะไปอาเชียนยานเนาะเสียที่ไม่ยาวพี่เนาะเนาะเอ็นวันลุ่มตุ่มไม่ยาวเราลุ่มเราเสียอะไรเด็กขาดเราปกติตาบ่ายยามมันไม่ยาวเลยล่ะเช่นยามมันเตะลุ่มยาวเนาะเช่นยามมันเตะเลยเดียวยาวผมเลยอู้ตุ่มยังไงมันจีมันเป็นเชี่ยเอาละใส่ดูเนี่ยนะมันยิ่งยุบหัวยังยิ่งจีเอาละตาลองอากุดูจีเดียวเดียวมัวมะก้าวงบ่เนาะเอาละเช่นยามมันยิ่งยุบเชี่ยลุ่มละปกติตาบ่ายยามมันเชี่ยลุ่มละมะฮู้ปกติตาบ่ายพี่เด ถ้าเนี่ยลูกศิษย์เนี่ยเนี่ยทางเดียร์มีสิ่งไม่พิโรธละอวตารตบายามันพิโรธละมโหนี่เดียร์ทางเดียร์แล้วสิ่งพิเดตอนนี้สาเดียร์ต้องเสียฮาระตบายามันพิโรธละจีโร่มาฮาระตัวดุยเดอฮาระตบายามันพิเอฟูเดแล้วเนี่ยดีเห็นหรือว่าฮาระตบายามพิเอาลูกไม่ช่วยโร่ตบายจริงดีเยสิ่งกุดตัวเป็นพิเอวิบันบิดตีนัยเนี่ยส่วนสี่เดียร์ข้าเจ้าตัวเป็นลูกยาดาลีเป็นลูกสาสาวต้องตาเลยบ้านเนี่ยเต็มตัวเลยต้องตาเลยส่วนอะไรดีขนาดกูยังลูกเอเชกูด
ที่หาเลยตัวเราสั่งเจริญกิจนะเด็กชัวร์ที่หาเนี่ยเตะเลยชัวร์ที่สาธารณ์เนี่ยไม่เตะอุจวะชีเนาะเอาล่ะสิกาจีสาจีนาวีเอชียูเอพีโอพีโอรามุขณะกูยี่ลู่เอเชกัวซาบิโดเที่ยวเนี่ยเดียวไม่ดูเนาะเด็กชัวร์อาบูซาริสอาบามชิวเด็กชัวร์จ้าโรเซมบิวเอาล่ะมีอะไรเสนาเดียชีโรขณะกูเซมบิ้งขณะกูมีบิวนี่เด็ดดินนั่นเด็ดดีสิเด็ดเดียร์เลยเซมบิ้งพี่นายน้าเบด้าวตึงดิ้งมุ้งมุ้ยเสนาจีโรเนาะอ่ะดอเด็กว่าอี้อ
ตัวเมียดันเชื่อเบี้ยวเบี้ยตัวพันธุ์ที่ไหนจะเลี้ยงสิ่งเราเอาละอะไรเบี้ยวอะไรเช่นอันนี้ไงด้วยมาแบบฮาราตบายาเชื่อเบี้ยวอะไรอย่างนั้นเราเช่าใจจ้าก็ลงยานาเชื่อเอาละอะไรยานาเชื่อเบี้ยวชุดเราว่าเชื่อเบี้ยวชุดเราเมียตัวเพียงว่าเชื่อเมียสวาพยาดีอบจันจ้าจ้าทำยาเลยแล้วเชื่อเลยไปเดียวดูเดียวเมียจ้าเลยเชื่อเลยไปยาจิมายาไม่บ่เนาะ คุณดีมาแล้วเดียวดูดีเมียจ้าเลยชุดเราเอาเงินมุ่งเนี่ยเปลี่ยนเนี่ยผมเมียสวาพยาดีผมเมียสวาพยาดีเดียวเนี่ยตัวบีดอปูโซจ้าไม่บ่เอาละแต่เมียสวาพยาดีเอาแต่เมียสวาพยาไม่รู้ดูเส้นเบี้ยจ้าละเช่นยังตาดันนี่ก็แทงกันจ้าละเช่นตาบ้านเลยพี่อ่ะทุกทีพี่ตัวบ้านยังสิ่งกูตีบีดอที่เขากูเว้ยเนาะเอางงงงยับพี่อ่ะลูกนายแต่ไหนเนี่ยมาดีก็มาได้แต่ก็มาจีจังเลยเว้ยปูบีดอตัวมาเช่นยังตาละเดียวดูดีเมียกูเมียเมียสั่งจ้าอ
tangga loka mah dah ten cuaca ni boh otik mah iya. Kau bapsi sih leh bapsi sih naoh dua ti ni leh ti biro pandi biro sura dah alon kau ni kisah. Eri lu isau ni lagu jangan dah baga cari. Oh di otik mah iya tu bawa sih tu bawa sih ku ti biro. Nos luaran nare pandi biro nare. Elu sunga eri ni aku tua biro ngale dia atu lu sih mian sana ya mah bebo. Elah ni mian suapia di kematian demiro tu mian suapia aku kau down ni eri otik mah iya sih lejo tua biro dia atu biasa sih. Mian suapia leh kau biu le. Elah ni eri jua tu jua tua. เนาะชอบตัวเราอุจิโนยันนี่กันเลยตัวยาวตัวชอบตัวเราขาจะเราสีลงมาเมียชอบพี่อะไรที่ก็เจ้าเนี่ยเมียตัวพี่เจ้าใดยังให้ลูกเต็มชิวแล้วที่เจ้าอะไรหัวลูกจีเจียดีเมียตัวพี่มาหูแต่ว่าเรนเดียบีโรเซมบีองเลยเวชโชเลเตลีทูทามะตะลาวบาเวเอาละแต่ที่มาตั้งแต่เช้าบ้านชิวเกมวีดีเนี่ยพูนีเนี่ยจังเวียเลยไม่ดีเนี่ยลูกพี่เนี่ยเวียนมาเลยไม่ชิวแล้วเนี่ยอ๋องาเลยคุณมาขี้ยาวดาเป็นมาเลยดา แต่ยังดีเจ้าตั้งชีวิตมาเลี้ยงเราเหมือนเด็กมาเยี่ยมลูกเบี้ยเนาะก้าวมาเวลูกตุ้งสีเทมเวขี้ยามใส่เส้นอะไรมีดูมีอะไรเดียวมาจะเอาอยู่ยาวเลยเด็กกาเดียวเด็กมาเยี่ยมดีนี่เราดีนี่เราอะไรเด็กกาเดียวเราเลยเด็กตัวเจ้าตั้งชีวิตตัวเราเชียงอาตาเย็นเราเดี๋ยวมาเยี่ยมนี่เดียวเออเนี่ยยังนี่ไงเนี่ยลีเลมูชอบวิจารณ์เป็นมาแล้วเนี่ยงาด้วยพี่ชายลีเมียพี่ชายเมียลาบุคายเนาะก้าวมาเวลูกเราเยาว์ลาบียนเนี่ยพี่ชายเล
ตัวคุชิมาอยากูอยากอยากอยากอะไรเนี่ยตัวส่งเลยมีลาบุญเนาะก้าวเมย์เลยอยากอะไรเนี่ยตัวส่งเลยเนาะอันนี้ก็อยากอะไรอะไรเนี่ยอยากลาบีร์อ่ะกูน่ะยี่ลาบจะโดนเขาต้องได้เลยเขยไปเลยมีลาบุญเนาะก้าวเมย์เลยเนาะอันนี้เขยไปลาบุญเขยไปลาบุญเราตุสิเทมาไปรู้เส้นทางตัวโอ้เด็กมาเยี่ยงเขาต้องได้เลยกงลุงยาเดี๋ยวที่เราส่วนเนี่ยเด็กมาเยี่ยง นอนนี่ส่งกูเลยมีลาบุญเนาะตัวเขาไม่รู้ตั้งแต่เด็กมาเยี่ยงขนาดนี้เราส่งกูเลยอยู่แบบเดียวเลยเนาะส่งเลยอยู่แบบเดียวเลยเอ้ยยาวเลยยาวเลยตัวเช่นอ๋อเลยส่งมาเนี่ยสาเลบีอ่ะเตะเลยกูไม่ได้อะไรอย่างเงี้ยเด็กมาเยี่ยงเด็กมาเยี่ยงตัวเมียสิกูตีเลยลูกเนี่ยไม่เลยจีเลยโอ้กูจะดียาวเลยแล้วจะเส้นอะไรตั้งแต่เด็กกูลงพี่เนี่ยเด็กมาเยี่ยงตัวเมียสิกูตีเลยล่ะลูกเมียเมียเขาจะเด็กมาเยี่ยงมองมันเส้นบาร์ด
เช่นพี่อาเด็ดที่ตาเราหน้ามาตุ้มย้ายสิ่งกุฏิเดียร์ยันนี่ย้ายสิ่งเดียร์เด็ดตู้ที่ตีเอลูมาพิโอโน่อะไรตัวตัวสิ่งวันนั้นเรียกเขาเนี่ยกิจฉาโน่ที่อาดูเดียมย้ายทาร์เนาะตีทาร์เนาะแต่ไม่ตีเอลูมาพิโอโน่ถ้าเจริญนาเวลีพิจารณาเมียมาโหโหล่ะพัลลัวเมียรู้โน่ตัววัดทาร์เมียพิเดียวด้านนั้นเลยบุรุษเฮาล่ะเอ้อนั่นเนี่ยตัวย่าเมียอู ยันนี่ตัวมาสิตีเลยยันนี่มีอะไรเชื่อสังกัดตีเลยงามมีนี่ละเต็มวุ้มมีนี่ละเต็มที่กูมาอีอะไรที่ตุ้มยาสิกูตีเดล่ะไอ้ดูเบี้ยวเราเรื่องมาเยอะเปลือบชีดงส่วนเช่นพี่อาร์เลยโลกอีมาตุ้มยาสิตีเลยลูกเดียดีลูกเลิกใจเลยตัวเชื่อเลยอ๋อถ้าดอมมาตัวเนี่ยเนี่ยวุ้ยนี่เดียวนะน้องถ้ายังไม่เบี้ยวเนาะไอ้เราเบี้ยวอะไรเด็กขยันน้าเลยตัวเลยบอกยันเนาะไอ้เจ้าตัว
ลงว่าลั่นตัวเลยข้าราชการอากงเจ้าตัวสาธุว่าเราอาศัยต่างดาเลยแต่งตัวผีจีบีเมื่อเราส่งอาเดียอาทุลายมีมียาเมลุตุลิลุตุยละคุณดูมียาสิ่งกูจะเกิดที่นี่วิชาที่ไรตัวดูลั่นตัวเลยฮะงาบุตรเจ้าเมื่อสี่เดือนว่ามาอุดาเลยเจ้าเมื่อเรามาเข้าหน้าดูจริงเลยดูเมื่อเราส่งน้องอาทุลเชื่อใจเขาเนี่ยเราคู่ดูคู่เดียเนี่ยว่าตะคู่มีดูมียาเราต้องเชื่อเด็กกองกองกล้วยเรามาไว้บนนี้เฮ้ยล่ะเอ็งเป็นรู้มาดูมันเยี่ยวน้องดีดีกว่า
ตัวเราเนี่ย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 เราเนี่
ไม่ใช่สุดาไหนบุคคลเดียวเอาล่ะใช่สุดาลุ่มยันเนี่ยตัวเล็กชีเดใช่สุดายาวชินเนี่ยเนี่ยก็ยาวเด็ดเด็ดตัวเล็กชีเดทำให้ดีลุใช่กูเว้ยเราสมานไหนอ๋อจูใจไหมสมานไหนก้าวไหนบ้าจังเนาะสมานได้เสียฉันน่ะตัวข้ากูพิเศษเลยไหมลูกแต่ดูเต็มไปเลยได้ไหมแต่ยังเต็มที่เนี่ยเอาไปตัวที่เนี่ยต่อมาเดียร์ดูเดียร์ไม่ยามเลยสุดาตัวตีได้ไม่ใช่สุดาเปล่าเอาล่ะ ที่เนี่ยเอาไปตัวที่สิ่งที่คู่เรียกว่าเป็นสังเสริมจันทร์สังเสริมเสียมันรู้สุดาที่เปล่าสิ่งที่สังเสริมจันทร์อากงรู้สังเสริมบิดาพิลลุ่มบุจันทร์สังเสริมเสียมันรู้บุสุดาอุปยบยาเอาล่ะแต่เล่ลงเขาเด็ดแต่ก็ไม่รู้แต่ก็ไม่รู้ยินรู้เลยเนาะมันเต้นโดราเดียวเปลี่ยวมีจ่าเลยลงมีจ่าเลยสุดาชีกันไปกันซาร์โร่ใส่กันซาร์โน่ใส่เท่ามาเปลี่ยวยินใส่เด็ดปอลาบีมาเปลี่ยวอะไรแล้วยินใส่เด็ดปอลาบีมาเลวอะไรเอาเดมโอล่ะเนาะสักก
ไม่ได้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 
Alu senam biri, hula. Eh, ada bah adik ajar lah. Sehingga adik ajar lah, no. Sehingga dah menaik luar, sehingga dah mahu luar. Abiyo leh hujah jam siu, alu leh hujah jam siu. Tajam jauh sebelah. Sehingga dah semua lu. Tahu paling masih jauh ni, mian ujian jauh si ni dah mana, hula. Eh, ada ni jauh sebelah. Ada lumiu. Hobi lo tu, lo lai dah. Ada tu ada biro, yang tua. Ni la le tu yang, tu segu be, tadi ni tu sah sah me, ting ting me. Nau di segu be tu lomjang cuda me, di segu be sah jine me, boh solo dah. Di segu be tu sah sah ting ting bo cuda ye ne. Ni ye tu ye tu mah tu yang nampi. Hola, aku tu dah lihat biro, no sahre Muhammadan ting dah le. Tu yang nampi biro lo, ni yang doa. Oh, di dek macam ni, aku yang jitu mian lah be, tu jang bo long aku yang nampi ada. Biar ni tu sahaja ni rumah lu nak so tu macam tu ayuh leh sih kat. Datuk kau nak kisah lu leh macam mana mula. So nak kedok kedai, bukan? Tuh tu kau nak datuk kau ni, bukan? Hula. Ada ni tu senarai ni. Aje doa. Tiada kemari ni kan? Bapa tengah muri macam si leh. Ada ni senarai kat. Bawa bapa tu bawa tu naubian senarai. Tu alamet guru ni pisau ni yang nak pisah sura. Tapi bapa tu bawa senarai. Baca lah pisah na tua dua leh sura. Kuda kuba macam apa pisah na tua dua leh. Ada macam tu macam tu ni seni mohon antau ke ni, ini kemari ya. Ada di bawah dekat dia aku memori seni tu di tak ke ni, ini kemari ya. Ha tu dulu aku doa ini yang doa. Oh, ini kemari ya ngabu, lu lu ke ni. Jangan asal doa doa macam macam pihu. Ada aku terdetik seni, oh jual macam si dia kemari ya lewe. Ti ni de, mata aku bahari macam seni ni. Oh, di jauh ya tu jauh ni ti ni de, tu alat ti de, ti de kaji ini kemari ya lewe. Kuasa kubu amnya biru, bawah te amnya kau sebiru senarai ini, dek maji. Senarai itu ada bawah te bawah te amnya apa, caro. Ini yang orang itu nea, di luar sini mohon antuk ini. Tapi ini bawah maro, tu ye ada ku, sun biru dah. Ini yang orang ada ku, tu kegele, ada begele, bukan? Aku tu dia kajar tu, ayah ni begini ne, lambiru pure ini, siapa ya? Kuda kubu amnya udah jam ni mana, buat dia amnya langsung dah layak, oh, hula.
No, what they are saying, I heard a tweet or a yando. Oh, they want young out at the baby or two that go strong and out that go kere. Every gentleman, oh, what done there? So, Dilu Shire, no, Dali, what done in her dear. Ado, Tao Zia, a chama bura maho. The Karamaru, you know, a cool, a jiji, a tenia, a kaida, a kaida, me. No, Tilaujima, who look bored in Abo, a genuine lazy. A cool, dear daddy, the me, DC, what, DC, Dibo, are you, a yanji kusitema. อี้ปาละเลยลูกไม่ทินซีจีนลูกดาวเปียวอะอิญบัวเลยอี้ปาไปแล้วเว้ยอิญบัวอี้ปาไปแล้วลูกไปยาวนี่ล่ะไปยาวนี่มาดําไม่ตีอูเนาะหุ้ดมะล่ะสิ้นตาจีเนาะไก่นอกบัวยาวมาเนาะยะหันน่ะไม่ผิดจาได้ด้วยจังบัวเสียเอาเหมหุ้ล่ะนอกบัวยาวเลยนอกหลูเนี่ยอี้ปายาวมาเว้ยอะคูอี้ปาได้หลูนี่ตลอดดองเญนาเงินเนี่ยเนาะสิ้นตาจีเลยหุ้ดมะล่ะอะตอตะบัวตะบัวจีนดีโอ้อะลูเจเจเปี้ยนๆตีไล่ได้อาจารย์เนาะสิทธิ์แท้ม
ดีกาถ้าเลิกก็โอ้ยนี่ต้องเลิกดีกาได้ยังจังหวะดีกาอุตส่าห์ไปบีบีโร่เปียวเมื่อสูบีโร่ดาวดาวล่ะเอาล่ะเอาล่ะส่วนคุบว่าดามาดาสุดาบับชิดตอนไหนเนาะโอ้ตอนไหนเนี่ยเอลี่ดูยาเลยเนาะดีจังยาเลยเปียวเปียละจ้าวจ้าวบีบีดาเว้เอาล่ะดาวดาวจ้าวบีบีดาตัวโตเดี๋ยวดูมีดาเลยเปียวยังโลดาเลยเปียวเปียละเอาล่ะเอาล่ะดีกาถ้าเลิกก็ โอ้ยนี่ต้องเล่นดีกันได้ยังจังหวะดีกันอุตส่าห์ไปบีบีโร่เปียวเมื่อสูบีโร่ดาวดาวนี่ด้านชีไรด้านนี่ด้านเนี่ยเดียร์สมน้องแบบเช่นเนี่ยเอาล่ะแล้วดีกันถ้าลีบ้าจังหัวอะไรสุดาตีตัวเนาะแล้วดีกันถ้าลีก้า โอ้ยนี่ดอมเนี่ยดีกาได้ยังจังหวะดีกันอุตส่าห์ไปบีบีโร่ดาวอุจิโนเปียวเกย์บ่เนาะแล้วส่วนดีเซกูบ้านเนี่ยส่งมาบ่เราเอล่าอุลเลบอุจิโนโอ้ตานุดามเนี่ยจังบิวบีโร่เนี่ยส่วนไปหอดาเร่กาถาเร่บุกุชิคันบีโร่เปียวเปียวเนาะดีเซกูบ้านเนี่ยส่งมาบ่เราส่วนไปอีเดนบุรีสิดามาซาเรนซาริกาชินิเซกันยัตถากามายัตถาตุกา แต่ยาฮอลุยังน่าพิเดเราจะรอเนาะลงน้ำมือจีเดตานุ่มที่ชูบีโร่เทนชาเลยบ่เอริโกยังลุทว่าเช่นนั้นจังบิวบีโร่ยังพิเดจีมันยังสอบยาที่กาตาลีโอฮอลาอันนี้กาตาลีอับโยจะตัวเราเก่าเนาะดีเบียบาบิโร่ติชาลิมมาจีอีดันเซดันอีเซดีอ๋อเซียตัวเราลาบยามีเนาะอีดันเซดันอีเซดีปุริสิสิกาลาบัวมีสวาตันเรียนเนี่ย ชีนิสกันลูชีได้ยัตถากรรมลูชียายัตถาดุขังก้าวหนูยายาสาริกันเลเลจะสาจิงกูอาสริงจะสาเกบุลีบีเดฮะนั่นเรื่องการมาดูอุจิโนยะสิฮาร์เดโอ้ชีดงอาสามเป็นบวชตั้งแต่ที่คุยอันนี้ดีกันนิดเดียวตัวเทนั้นเช่นเลเลจะสาเกเดเสกะเสียเช่นเลเลจะสาเกบุลีบีโตมิวบิโอเรมีสวาบยาอุจิงาตัวจ้าลงลุติชาลิมันอ๋ออาบิโอเรมุทโธชีนิสกันลูชีได้เนี่ยยัตถากรรมลูชียา เสียท่าดูขังก้าวหนูใหญ่อะสกัดตรงลงไม่ได้ไม่น้ำเท่านั้นเนาะดิฉันน่าจะเอาละเราที่แบบว่าเป็นว่าสิ่งสุดาก้าวเนื้อเทนเนอร์อายุมาวุตุเจษาตุสิ่งที่มาก้าวเนื้อเทนเอาตัวไล่ฉันเอาละไอ้ที่ก้าวเนื้อเทนเนอร์ด้วยวิสุทธ์เราเอาละสุดาไม่เอาเดียวไอ้ที่ก้าวเนื้อเทนเนอร์เรื่องมาใจดาวุทะยุ่ยเลยเด็กอ๋อเราเสียดาวุทะยุ่ยเลยไม่ใจผู้เลยขั้นที่ก้าวเนื้อรู้ตีบาลเนี่ยไม่ใจดาริมยาอิชิเดมุลา มาเขาไม่รู้ตีบาลเนี่ยใจนี่ได้ก็เสียเนาะคุณดีมาบาลเลยเขาเนี่ยเทนาร์เรก้ามาใจดาวุช่วยเลยใจดาวุช่วยวิชุนอ่ะบลูโรนเนี่ยใจตลอดตัวเมย์เขาจะรอดาวุแค่ตัวเมย์เอาละเนาะเจ้าท้าดูขังก้าวหนูยาสุดาใจดาวุไล่ชาละว่าก้าวหน้าวุไล่ชาละเจ้าท้ากามาเนาะลูซี่ยาสุดาใจดาวุเปียวละชีนิสกันลูซี่ได้สุดาใจตลอดกูเปียวละเราเสกับลูจินเลยเจ้าสายได้เลยอายุนี้บ่มาเจ้าสายได้บลูมิวเนี่ยเจ้าสายเลยสุย ก้าวเนื้อเทนเนอร์อายุเด็กมาใจดาวช่วยเลยใจดาวมาใจตลอดเจ้าสาวเลยโอ้เราเนี่ยตัวลูกบ่าวท่าเลยลูกเฮ้ยล่ะเสียงท่านเนาะก้าวเนื้อเทนเนอร์มาใจดาวใจดาวมาใจตลอดเด็ก
ลูกจีนเลยจะสาเกตอะไรดีสิกะเอาละแล้วเมื่อสวัสดีครับเสบียดเอาลูกโสมาเลยชัวร์เนาะทีนี้จะหาเนกนี้ดามีย้อนนิดเดียวฮัตที่ป้าเป็นนางวิยาเอ็งกูเด็กก็เหรอเอ็งกูเด็กก็เหรอช่วงกันท่าดอสเซนเดนดีฮัตที่ป้าเป็นนางมองยืนนี่เด็กเซียนยังกูเนาะเด็กนาดีวิยาเนกูโสมาเด็กเกิดอ่างอดีเอซายันดีตั้งสิ่งเดินทุกเกิดดอตบ่ชีเรศิกูย้อนนิดเดียวย้อนนิดเดียวมันดีการาพี นี่กันนี่ดามีสมาบีอันเนี่ยที่กันนี่ก็สามปีแล้วเด็กพี่บอกเลยนะอิสระที่กันนี่ก็สามปีแล้วสรุปแล้วตีเรื่องที่ก็สามปีแล้วเนาะที่กันนี่ก็สามปีแล้วงานอะไรสิ่งกูสมาเป็นปานนี้สมาเป็นย้อนนิดเดิมเนี่ยตีการันเนี่ยสมาเป็นอุบมาอ่ะมองยืนนี่เด็กเสียงกูเสียงเดียห์ช่วงกลางปีแล้วสมาดูมีอยู่เลยอุบมาเนี่ยเปล่าเนาะแล้วเด็กนาฬิกาตัวมีอะไรกับอุบมาเนี่ยเก่งเกเรเอาละแล้วที่เนี่ยมาอุจิโนอุบมาอุเมียเลยเลยฮับปีแล้ว ด้วยจีอาเนาะมองยืนในเรื่องเสียงกูเสียงเองอ่ะภายในสมาร์ทเลยช่วงในสมาร์ทเลยเราเสียงยาใหญ่ในเรื่องมองยืนในเรื่องส่วนตัวมองยูในเรื่องส่วนเป็นกูเสียงไม่ใช่เราเลยเขาจะโมล่ะด้วยยามด้วยเรื่องยาวบาลมเราเชื่อใจไหมในเชื่อไหมรู้เรื่องยาอันในเชื่อกางยูเช่นเราเอาเชื่อใจไหนแต่ก็รู้เสียงเองอ่ะช่วงในสมาร์ทเลยลูกที่เสียงที่เสียงอ่ะยินจีตัวเลยกางตัวเลยส่วนเนาะที่เสียงยาอันยาอีกางยูเช่นเราลูเรื่องลูกไม่เป็นอะไรมั้งล่ะ ลูกเป็นเนาะเช่นยัยเนี่ยเช่นเนาะจู่จี้จู่ชิมุมชิมัวยังกว่าจ้าเลยว่าล่ะลูกเป็นอุจิโนยเสกุเลยเว้เนาะย้อนนี่ดอมเนติการะช่วงเนี่ยกางเอาสมาเมื่อสุลุเชียดีสิกะกางยูเชนาวุพิเศษไหมบ่เอามาสมาวุพิเศษทำไมที่เราเวทามเมื่อสุลุเนาะดีสิกะกางยูเชนาวุพิเศษไหนอู้ลูกเอลูกหัวละเราดีดีนามาอุจิโนเราดำบุชีเดนามาดาจิอาละ สิ่งกูสมาจิฮะก้าวเนื้อลุติทาร์เรปุกุเรดเว้ยบ้านเนี่ยสมาเมลเลยสุดเลยทุกที่อ่ะเมืองเนี่ยพี่กูตัวอย่างเนี่ยอันนี้สมาเลยชนิดดอมเนติการันเนี่ยสมาเมื่อทารีโอที่กับโจยเนาะนั่นลงด้วยมันบุยจีเรสุราลีโอปอลุนเจจิลูเอาละเราชนิดดอมเนติการันสุราบารุนั่นลงด้วยมันนะอันนี้นั่นลงด้วยมันกันบุฮะแต่แกนั้นโจยเนาะช่วงเมื่อเราสิการ์ดเราเซียนยัยเมื่อเอาละยังชีเรลูกาเราเซียนเดินลูสุยาบาสุเอาละ เราคุยเสียงยังงูย้อนดีดอมเนติการาที่อยู่ดอชนเนอารมณ์เราสมัยเมลูรามยาสวาปิยาไตโดนะเอาละเราอุจิโนดีเนียมาพิจารณาชีลาเอริย้อนดีดอมเนติการาเยอดีเบย้อนดีดอมเนติการาสุราบาลีเราเลือกใจยานอจะมีผิวอะไรย้อนดีดอมเนติการาสุรานั่นลงด้วยมังกันนะเอาละตุยก้าวหน้าบ่เนาะลุงเอรีน่าเลี้ยงผิวอะไรตุยมันตุยเตะเอาละเนาะ แล้วทีนี้มาย้อนนิดดมเนติการาหูเนาะงามอยู่แล้วยังเปล่าเลยไหมลูกเปล่าเลยลูกเชียนย้อนนิดดมเนติการาอย่างเดียบไปว่าจะขาดน้าเลยตัวไหมแต่แกเรียกย้อนนิดดมเนติการาอย่างเนบเบกางามอยู่เลยมันก็เอาเชียนอยู่เลยมันก็ยันเจ็บยันเนี่ยนะนั่นลงด้วยมันเนี่ยสุดละยันเจ็บยันเนี่ยทำไมโอ้แล้วสุดละกันเลยเนาะที่ดีชายาลีดาลีย้อนนิดดมเนติการาว่าลูกที่ดอมมิวซาลีเนี่ยเปล่าเลยผู้บิดอเชียนตัวมันวะเนาะ เราย้อนดีดอมเนติการาเราลงด้วยมังกรมือเป็นมิวเปียวมือง่ามมิวเปียวไหมเนาะอาชีพการย้อนดีดอมเนติการาเต็มอยู่เส้นมีเนย้อนดีดอมเนติการาเลี้ยมิวเปียวไหมเอาละแล้วอาชีพการย้อนดีดอมเนติการาบาลีช่วยการการยังจู่กูตีมีนาเลยบีโรเส้นนั้นเส้นยันเด็ดอ่ะเนาะการการยังจู่กูตีมีนาเลยบีโรเส้นนั้นเส้นยันเด็ดอ่ะเราย้อนดีดอมเนติการาอาชีพการจะเอาตรงย้อนดีดอมเนติการาไป ตอนนี้มากางกางยังจู่สุราลีกาอุจิโนบุตรบาดาวันนี้มาสักการณ์น้าเลยเรียกย้อยกับสามปีแล้วน้าเรามาจีนีบีดาเอาละกางกางยังจู่ไปเลยก้าวหน้าเลยเนี่ยเช่นนั้นไหมมาก้าวหน้าเลยเช่นยังไหมเราตีท่าวันเลยเนี่ยมาก้าวหน้าเรื่องเดียร์กันเป็นนั่นแล้วก้าวหน้าก้าวมาเรื่องไหนอะไรกูตีวันเลยเนี่ยอ๋อที่เกิดตีบีโอสีเทกันไล่เลยเนี่ยน้ำเลยลูกตีบีโอเลยไม่ยุ่งจีโร่บ่เนาะเอาเดี๋ยวมาละแต่ยังดีกางกางยังจู่พะโล้พะโล้เนาะน้าเลยบุโล่เ
ตัวเทียนเนี่ยชีอ๋อโอ้ฮาราลีเต็มยุตงบีโรอุจิเนโอ้ฮาราลีเนเน่เพลย์บีโรเปียวจีเจนกังกังยาจูสุราบกังกังยาจูสุราบลูเปียวจีนงสุราสีนายสวยตัดดีลูดีลูเลเปียวจีนนะบายสวยตัดดีสีนายสวยตัดดีเนาะสีนาฮันเบกุยกามาบารามีสีนาอุกันลุงอาสุรีเด็กแกเมื่อสวัสดีสีนาอุกันลุงเปียวแล้วเนาะแล้วสีนาสุราบาลเลยสีนาสุราไตดอนนูโซเด็ดเด็ด ทีเดียวนั่งตบาวาเดียดมิวไตดอนนูโซเลยตัวไตดอนนูโซลุลูจาระเปียวจาระดูจาระเอาละ
เนาะอลุตคูลุบผิดตัวได้สกาตคอนถั่วตัวได้เนาะอดุยตคูตุยตัวได้สรว่าเอริสิรินาว่าไตดอนโนโซลุลุบมีตัวล่ะเปียวมีตัวล่ะตุยมีตัวล่ะตะเนียอะเพ่นลุบไหนน่ะเปียวไหนน่ะตุยไหนน่ะเอริสิรินาก้องส่องลุลุบตัวหุล่ะดะดิสิรินาก็อุเจนุญัณนะษาณะမျိုးရှိတယ်เนาะก้องเนี่ยอลุก้องเนี่ยเปียวก้องเนี่ยตุยတွေကိုลุบผิดเปียวผิดตุยผิดตัวไตดอนโนโซတက်တက်စီရင်နာရှိတယ်အဲ့ဒါကိုဥเจนุကုတုကံလို့နာမည်ပေးမယ်ဗျ ဟုတ်တယ်မဟုတ်လားကောင်းကျိုးချမ်းသာမျိုးမျိုးနဲ့ဘဝကောင်းတွေကိုဖန်တီးနိုင်တဲ့စွမ်းရည်တည်းအပြည့်အဝရှိတယ်စေနာရဲ့စွမ်းရည်တည်းဆိုတာအဲ့ဒါပဲနော်တစ်ခါတစ်ဖက်မှာလည်းပဲမကောင်းတဲ့အလုပ်မကောင်းတဲ့အပြောမကောင်းတဲ့အတွေးတွေကိုလုပ်ဖြစ်ပြောဖြစ်တွေးပြတော့တိုက်တွန်းနှိုးဆော်နေတဲ့စေနာဘုရားရှိဘူးလားသူ့တော့ဘယ်လိုနာမည်ပေးမလို့အကုသိုလ်ကံလို့နာမည်ပေးမယ်ဗောဟုတ်လားဆင
mishibu, kanzamu wira nawe shireno, dari chiganale tabulure, hola. At a bazuye lechele, di kauni dari suni dari chanari dari siene area, bazuye lechele lume, di si naya lechepe. Hola, si naya swansura, erabe. Hola, at a goa, oh, chana mune simji genesu, kauni si na pion, lupuve. No, siene muri ne simbi damishi musu, makauni si na di mpion, lupuve, da vesi. Hola. ตะอย่างซีนายะซ้วนอีตะดิสุดะตะเกดังก็บาเลยตะบาวะเตียาจีเวตัวอำมันเตียาจีเวอสิอำมันเมเอริอุสาหุล่ะอะตะดีซีนายะซ้วนอีตะดิก็เวตะกาละมะตุอุจินโดก็บลูนาเลถ่าโดกังกังเยอโจโลนาเลถ่าเนาะสกะลงก็တော့อำมันเนี่ยตะชู่จ่าတော့นาเลมูอ่ะเนเนลีลวยนี่ล่ะสิเดเนาะดีกังสุดาเวตะเนียเนี่ยกูโจกั่นปิ๊ดพันธีนี่ตะโลเทนน่ะไอ้กังก็ตะเกดังก็บิจูพันธีล่ะกูพันธีล่ะเนาะกูโกซีมันเมกังกูโกไรพันธีล่ะกูกังจิมากูเล่เทมาเว ကံကြမ္မာကုဖန်တီးတယ်လို့ကိုကကံကြမ္မာကိုပန်းဖန်တီးနေတယ်နားလေဘုံမလို့ဘူးလားဗျာလို့ရယ်နော်အဲ့ဒီကံကံရဲ့အကျိုးသုံးဖို့ကုဥစဉ်ပြောလိုက်တာပါလေစေတနာရဲ့စွန့်ရည်တတ္တိဟုတ်လားအဲ့ဒါကိုယုံကြည်ရင်တတ်တာတရားနော်နားလေရင်သိရင်ပညာကွယ်လွယ်ပုံလေးနည်းနည်းနားထောင်တော့စေတနာရဲ့စွန့်ရည်တတ္တိကိုယုံနေဆိုရင်တရားတရားသိတယ်ဆိုရင်ပညာဘယ်သူကဘုအစင်းမြင်မလို့ เอออากูตีโลยုံโลดาวกูสิ้นซ้ําเมสิ้นเจินเมณะลงด้วยเมสรเอออยู่นี่ตมเนติกาละอ๋อเนาะน้าเลยปีมาสิ้นเจินနိုင်တာเนาะဟုတ်လားน้าเลยดาก็ปัญญาเปลี่ยนပြီးတော့สิ้นซ้ําสิ้นเจินดาก็ยုံนี่ตมเนติกาละบลูยုံนี่ตมเนติกาละเนี่ยอฉีกันยုံนี่ตมเนติกาละเอราก็สိတ်กูเหลิมมาอยู่ยินจีอย่างบลาอสวนแท้ๆสุ่มมาเตียละแน่ๆเลยสรว่ากูก็กูสร้างจีโลยะเลยဟုတ်เด้สีนายะสร้างอีตะดีเลยสิ้นซ้ําสิ้นเจินใส่อลูลูนี้เนี่ยเห
ตีด้วยมาเก่ามุล่ะเก่าเนาะอาศัยอยู่มาไม่รู้ไม่ยาวเนาะเสียนาของท้าบุตรเลยเอาหนูเนาะดีเสียนายส่วนใหญ่ดีกว่าตีนี่เลยเอาล่ะเสียนาไหมเสียนี่ไหมเนาะลูกท้าบีช่วยเนาะใครมาเป็นเนาะเอาล่ะเสียนาพี่ไม่บีช่วยเนาะจูบีกูสั่งลูกยามละไม่ยาวเออลูกเสียนาเสียนี่นี่สิ่งกูไม่ยาวีเก่ามุนเด็กกูไม่ยาวเสียวละ เอาเสียเนาะมหัศจรรย์ไม่รู้มหัศจรรย์ไม่เปลี่ยวไม่บูดด้วยไม่อายุตัวอับปางเลยตัวเองเฮ้ยล่ะแต่ยังชีกันจ้าเลยยนต์ดมเนตีกาลาปาเลยกางกายจูโก้เสียนาเสียนเจนเนาะชีกันสุดท้ายยังชีปาเลยลูกเจนเทนเนาะดาดีชีกันใครมาบูดเลยเฮ้ยล่ะโอ้ทำยังไงสาวีดีสาวเมื่อช่วงเปล่ามีเมียสาวเมื่อช่วงเราบ่มาจีบีรอเปล่าเนเน่ดูเมื่อช่วงเราจีบบ่าวล่ะชีกันอุลนาเลยเฮ้ยล่ะ แต่ยังดีสิในส่วนอิตาลีอาชีพงานน้ำเลี้ยงลูกไม่ยาวไม่ยุ่งจีลูกไม่ยาวตามอยู่ยันตราเดียไม่ชิวเอาล่ะเราทำยังรู้เสียงตัวเทียนลงมาเว้เอาได้ไหมล่ะแต่ยังปีเดียวบางตัวเราเนาะสิ่งกูเลี้ยมาเย็นเจียวสมามีเล่นเน็ตเนียบเชียงเสียงกูสมามีช่อเอาล่ะงามอยู่เยอะมาเลยอ่ะกูเป็นมิวโร่เต็มมิวเราอาชีพงานจ้าเลยยนต์ตัวเนตีกาล่ะเอาเป็นมิวเจนิโร่เลี้ยมมิวเราเลี้ยมมิวโร่ เป็นเดิมมาได้ยังเลยอ๋อเป็นเดิมนานเลยมาลุงยินดีวิธามพิเดสิกลุงเลี้ยงลูกเนี่ยกับพี่เราเจ้าเนาะในซาดูกาอันนั้นดาอัตุบะอ๋อกลุงลุงเจ้าวิธานอ๋อในซาดูกาอันนั้นดาอัตุบะในซาสุดาไม่ตีมีเรตบ่ดูกาสุดาเขาไม่เอาเรตบ่อันนั้นดาสุดาสู้ไม่ยากเรตบ่อัตุบะสุดาไม่ตีนเรตบ่เอริตบ่ลีเจกูตีอามีเอาหน้าเลี้ยงลูกพี่เราเส้นนั้นเส้นยันลุงตุนเดมเฉย อะไรอย่างนี้ต้องเนติการเลี้ยมอยู่เช่นเดียวในนี้อธิษฐานเบี้ยวจีเมนอ๋อที่ข้านามาบาเวพเชล่าเชล่าเชื่อบีเอ็มชีโร่หน้าตาเธอบีโร่อธิษฐานเชื่อเดเชื่อเสียจังหวะชีนีเรา
ชิงอาสาเบี้ยวไม่ช่วยเห็นที่พี่บ่นนี่เลยตบาวัดยาเรียบอกว่าตัดดวงตบมโหงาสุรามโหบุตรสุรามโหตบาวัดยาตัดเด็ดจะเอาอยู่เฉยๆบีโร่พี่นี่ละเอาละตบาวัดยาตัดเด็ดลูกเบี้ยวละนามาดูบาปีเสียดันยาบอกว่าตัดดวงกันทุกไรเดเอาละบอกว่าตัดดวงมาบ่าวผ่อเบี้ยนเด็ดเดียวช่วยเห็นเนี่ยอะไรกูมีผิวบีโร่พี่นี่เด่นนะช่วยช่วยงาคุบเนาะช่วยอยู่ปารีลูกหลอกของเราขันดาเอาละ ยูสูเวโกยูเบคันนะบ่พอบยันเดเดสูเวกุมยาจีเนมีเนียเดที่สูเวจีมาพอบยันเดเดเนียอาพยาตเท่าสามะไม่ใช่เชยนั้นพอบยันเนียเดเนียนั้นพอบยันเนียเดเอาเดมบอกละอะไรพอบยันลากเอลูมีวังวังว่าจุกฮาซาหนีหนีเอเลียเนียที่ชินีจีพิลลาลาไปเลยอะคุกว่าพอบยันมัวเจียเนียละยามเดียวไปที่ตัวมันรู้เฮ้ดีเดที่ตัวมันรู้ดีบีโรปอบปัวบีโรเอริที่ตัวเอตบาวาดังท่าเมื่อเช้าตัวรู้เสียงเสียงแบบพอบยันเนียมาเวด้าเวตัวพอบยันมัวเสียงยี่เวด้าจีเวเอาละ เราไม่พิวบิดพี่นี่เลยนะสูวิจารมีสวาบยานุญญาติมุ่ยเจ็บยันเดียวเลี้ยบายไปบิดเราคอยเขาเดมอละเวรนักขันนะขันสามุสูวิเต็งยันขันนะมาดามุสูวิเต็งการเดขันนะเสียสอต้องเปลี่ยนมุสูวิเวียนยันขันนะตีมุสูวิเราหน้าเลยบิดาฮาริวุจิงาดอกเจียมยิ่งไม่เปลี่ยวมันเนาะเอาละเราสูวิจิเป็นคู่เราอามิวเอาละเราสูวิจิคู่นะสูวิเลโก อันนั้นปกติแต่ว่าตัวมันเบาดีแต่ว่าสูงยิ่งงาคุปองเสบีโรลุลุ่นนี่จ้าเราเอาละแต่ว่าวัดยาตัดเดียวเนาะเอ๊ะอะไรกันเลยเป็นพันสิ่งทารุปชิดอะไรมาหัวบุจะเอาไม่ดูลุลุปชิลาอะไรมาหัวบุพิเศษจะเอาเดียวมาชีคันบีโรจะเอาอยู่เสสเสสเสบีโรพิลาละจะเอาอยู่ตัวบุถ้าหัวนู้นจะน่าเลยจีเนสเวนเนาะปริศนาตัวบุบากุลีลายามีบุเนาะถ้าเราไม่ยี่จวนเจียมบีดาพิมลุ่นเทนเนอร์ดีเซวันที่ธนาเอาละเนาะ เอ้าว่าเลยนามารูปบริสิทธิ์ยังมีอยู่พิเศษบริการยังมีอยู่นะเอาละเอรินยันคู่ชีคันบีโร่ดีอาจารย์จูดบอบเชดดีดบาวาเดียจีฮะพิบีเอ็มชีโร่เนาะพิบีเอ็มชีโร่ถ้าบีโร่เชดดีดาดีจักรารอนยาลินทัตบีโร่ปานีพิบีเอ็มลุทินะเนาะเอาละพิเศษอาจารย์ชีโร่เชดดีพิบีเอ็มชีโร่นอกจากอดีตทับเชดดีพิบีเอ็มดูแลเอ็มชีโร่ดีลูดวานีเนาะยินอะไรมีบีบี ยังไงอาเมียนอดีตอดีตทับบีโร่เมียนี่อะไรแล้วที่เมียนี่ได้ยูกว่าได้ยี่ได้ยี่เวลูเยี่ยมเมียนที่นี่เลยเอ้ามาอยู่มือบุเนาะเด็กนั่งอดีตอดีตเมียนี่ละแล้วด่าเวด่าด่าเวลูที่นี่ละสิกับพี่นี่รู้มาเนี่ยเขาละมาเงาบาลเลยอดีตอดีตเมียนอ่ะเดี๋ยวสานาเลบุนนั่นเข็ดเดือดอุจินที่นี่ที่เมียนกี่สานาเลบุนนั่นเลือดอาพับพี่เมียนเขาอีจ้าเลยกี่สานาเลบุยันเลือดเขาละอดีตอดีตทัดทัดจ้าเนาะจ้าบีเลยปีด้วย กูเว้ยอุจินดูตีลาอยู่เกเรตีอาจารย์เรียกคุณยาอีสักลุงนี่ท้องในท้องในชีบีโร่น่าท้องเงี้ยเลยปีเกย์วิเว้ยชาลุเลมดุยโร่เจ้าเขยวิเว้ยกูถ้าบีโร่เจ้าบุล่ะเจ้าละบ่ต่างทับเชนีละอู้ทำไมชีบุล่าสุดเลยมะฮู้ทับเชเดบชีบีเล่ไม่ชีโร่เด้งตัวเนาะเอริอันนั้นยาดาเลยเว้ยเทนชาเลยตีบุลเลยเลยอุจินเทนเลยพอดีมีเนกิสาเนเนตีบุลเนเนเขดเลยอุจินเทนเลยตาอุจินเทนเอาไปเปล่าละเอาละ จ้าเลยกี่ซะนั่นยาเลยกี่ซะยาตาซาตาเลยกี่ซะอันนี้ดีทัดทับเชนี่เลยส่วนอันนี้เทียนเชียร์เลยพี่บีรามชีโร่เนาะชูรายลีซาเลยเดชินาลีซาเราชูรามชีโร่เลยเอาเดมูละแต่อันเชียร์ยาวละมาชูเบี้ยวตัวเลยลูซูลูรามโหนเนาะชูนี่รู้มากูไปเดชูบีดีชูตัวนี่ละกูเลยมีเดฟุลโหลเลยเอาละมาเชียร์มาเชียร์ชูนี่ได้สี่เลยลูซูลูรามโหเอาละอันนี้เว้ยอันนู้นเจ้าบุยดุยทีมีอยู่ตรงดุยทีอะไรตัวเล็บแบบเชียร์ตัวเราพี่ละเลยบีเอ็มชีโร่ เราจะทำเช่นเดียบีเอ็มชีโร่แดงตัวเพราะเราอันนี้ว่าเลยเด็กผู้ชายอ่ะอันนี้มีเงินเสียหนึ่งด้านเนี่ยตัวนี่ละมั้งเอาละเอ็ดเลยว่าดุยเจนี่สิบุบิดอมมีเงินมั้งละมีเงินเนาะเด็กเขาก็ไปตัวพังบูดอมมันเลยเอาละแต่มีวิธีมีดุยนี่ละเจนี่ละเว้ยเขาเดมอละตีจ้าตากระบาดเลยผู้ชายจะเอาชีโร่ผู้ชายอะไรดีแต่ว่าวัดยาเลยผู้ชายเบี้ยไม่ชีโร่เขาเดว่าอาบาวาโดเลยผู้ชายเบี้ยไม่ชีเลยด้วยอย่างตัวก็ลูกเขาเนาะในสระเอาละ
เด็กๆก็เด็กๆเสียนาจีว่ามามาหมดละมาเนี่ยตัวที่อันนี้สาเชก้าแล้วบีบีบีมีตีบูชุดละดิลูกพี่ว่าลีน่าท้องในยมยานเนี่ยเนาะไม่ลงเล่าเบาแล้วท่านเสียนาในยมยานเนี่ยเลยไม่พี่จงไหนมาตัวแต่ดีบีทำเบาหน้ากูที่ยังอ่อนปอมยามาที่อันนี้สาเชก้าตีไหนแล้วดีบีทำเตียสุดละพี่ตัวน่าเลยว่าเลยกูมาพี่เสียจังสีลูกพี่นี่เดียวแต่ว่าเดียร์ดิกูพี่ได้พี่ได้ตีเนี่ยจูจัดละเป็นไรมึงมาป่าเวเนี่ย บุลูมาลูเพนเนี่ยพี่เนี่ยดาวพี่เนี่ยได้เลเวตีเนี่ยยังจูดาละพี่ลาเรตีไรเดตีวิดาทากะยังมาดูเนี่ยคู่เรียนลิปชิกะดาวตีกะดาวไปมาดูร้อนเนี่ยเราถ้าตีเดียร์ยังเน้นชีเลยเดียร์ทุกอย่างไอเดียร์ทุกอย่างเนาะตีเดียร์ก็มีน้ำชีเลยเราตีเอาละพี่ตีดาวเลยจูบีร้อนตีเนี่ยเอาละแล้วลุงมีพี่เสกใครเดินเลยมาตีอยู่ดีเนี่ยตีดาวเดียร์กูมีมียาตีดีบีร้อนตัวนี้เนี่ยจูดาละอะไรบ้าง ตรีบิธรรมภาวนาอาทุกข์เอาละเอลูกพี่ได้นาตีนี่ไม่ช่วยอ๋อดีพี่ได้เลยที่อะไรอ่ะพี่บีเอไม่ชีโร่เลยตัวบริเวณนอกจากอดีตที่ทัดพี่นี่เลยตัวบริเวณพี่ได้พี่ได้เลยเวปีบีไลนี่เลยตัวบริเวณลูกดูตีเรียนยามเช้าอยู่ยานไหนเนี่ยเอาละเอลูกตรีบิธรรมเดียวอาทุกข์ลูกตีลาบีช่วยเนาะเอลากูเสมาเนี่ยวุปตะนานยังลูกสูนัยมุลาสูนัยเนี่ยเอรีตีอูน้องน้าเลยอย่างจวนจีอย่างจูดาบีโร่สีเทวะเส้นยันนั่งลงตื่นได้ไม่ช่วยดาวบ
ma naute dukha ri anatta ri ga ti bu lo ya no hou la dukha so da ba ro a kaung ma hou de tabo hou la sin ye de so de dukha go ti da da ga ma do u yin do ta man ti de a ti de ga a lon po yan san de hou la tai mi khai mi lo dan ya na de ya ya yin dukha lo pyo ja de hou la khana go wa phao bian lo yoga vedana ni sin yin le dukha dukha lo nyi ja de na go phit chin na ri ma phit bu ko ma phit chin na ri phit de so yin oh dukha dukha lo nyi ja de กูไม่ผิดจินตนาฤทธิ์ผิดเองเนาะทุกข์โหลเปล่าล่ะบ่เนาะอะตอกูผิดจินตนาผิดไปสรแล้วบ่รู้เปล่าเนาะอะตอเปล่าเนี่ยล่ะบ่อะตอทุกข์แลเมียนเนาะกูเลยหอดหมดล่ะอะตอตะเกะตะเกะทุกข์สรแล้วไม่เข้าเนาะกูไม่ผิดจินตนาผิดมาทุกข์ไม่เข้ากูผิดจินตนาฤทธิ์ผิดเลยเว้ทุกข์เว้บ่รู้ดอกผิดไปยังไม่ชื่อเด้อตะบอดิหมดโหลก้าวหมดเนี่ยตะบาวะไม่เข้ารู้สรล่ะหุล่ะก้าวๆสู้ๆเนาะอโบยังเมียนก็อะก้าวสู้บ่เนาะตะเก
ဟုတ်လားအဲ့ဒါကိုဘာခေါ်တော့ဒုက္ခပေါ့နော်ဒါကြောင့်ဘာပဲဖြစ်လာဖြစ်လာဒါကောင်းမွန်တဲ့သဘောဝမဟုတ်ပါဘူးလို့သိတာဟာဒုက္ခကိုသိတာပေါ့အဲ့ဒါကိုစဉ်းစားဆင်ခြင်တတ်တယ်ဆိုရင်ဒါပါလေရှင်းနေတော်မူတည်ကြတာဒုက္ခတွေပဲဖြစ်ပြီးတော့ဒုက္ခတွေပဲချုပ်နေတာလို့များတကယ်စဉ်းစားတတ်မယ်ဆိုလို့ရှိရင်စိတ်ဟာဘလောက်လိမ်မာခြင်းကြီးမလို့နော်လောဘဒေါသဖြစ်စရာအကြောင်းကိုမရှ
Nah, sumiya ada tu bo, ni dada kimi ada tu bo, ngah usah, hula ngah alu light de, tiru tu bo di mesir de, no dambu mer de, tuhnya tu bo, hula, kamu nari sedom biru ni de, no ni dada kimi ada tu bawa aku kalau koru, nada, abis dia cawang silo pi de, pi biaya tamaya sumiya pi dua de, tiru betu tu bo, tu tu bawa tu adu cawang biru di dai me, pi bo piang le ni de, tu bawa dia tetek aku kalau koru, nada, no. Lagu senar senyian dia macam ni dah balik. Senyiannya Yoni Tom Nadika lah. Tunggu sih, no. Nisau senyian dia deh, Dukau senyian dia deh, Nadau senyian dia deh. Lalu kuapa sih malu? Aduh ba. Lalu usaha luai bi malu, malu jadi kacau. Jukan lagu yang menyabet sih ni jah. Di aduh ba. Oh, so doa dong. Tunggu nukut ada pelai deh, no. Madika madari kembali, hula. Nadah balik. Betin deh deh terbawa. Bagaimana sih ni dong? Tiada mienai ni terbawa, hula. เดี๋ยวสาวะมีอะไรสวยแล้วเนื้อจีเลยวะเนาะปกติแต่ว่าตัวผมเด็กแต่เช้าเมื่อเช้าเจอเลยเนาะสักสักพวกยารุยสักวิมยาดาพี่เด็กสุดเลยที่มีมาฮะเนาะสิ่งกูเปล่าหนุนยันเต็มมือจีมาเลยสุดเลยดูเลวจีวะเอาละอยู่ว่ามากันเนี่ยมาทำไหมจอยเนี่ยพูดเช่นไหมตาดูเนี่ยเล่นเช่นไหมบอกว่าจีดูจีบ้านเนี่ยเอาทำไหมบีเอ็นเทเรมาเช่นนั้นพูดด้วยยงกันลูกชายเนี่ยเรียกกูท่าตาอันมิวมิวสีเลย เอาละดีเลยกูสีดีเทมีน้องสาดีเทมีเอาละอะไรอะมิวมิวพี่เอาเลยบีร์อ่ะทวดตัวเมย์ที่รู้เนี่ยเล็บเป็นอะไรอันนี้ดันยงกันเนี่ยจะพาดูลีฮองเดลีบอ่ะน้องอันนี้ดันยงกันเนี่ยแต่เราไม่รู้ในโน้บุจะว่าพี่น้องกองกองทุกข์ใครยังไม่น้องดีเซียนได้ยี่น้องเสียพี่เอาละแล้วดีขนาดยี่เดบ่าวว่าลูกกูท่าตาชุดเอาไว้ในจีเมื่อช่วงเลยเว้ย
มียาจีสิยาเชนจีเดียเต็มวิเดียจำไม่ใช่หรอล่ะใช่เนาะสิเชนจีเดียสิยังใช่เนี่ยสุดาชีกันเปลี่ยวไปจานเนาะลบาโดดาโมฮันเนี่ยตัวพิเศษสิกูใช่ใช่เนี่ยสิลบาโดดาโมฮันเก่งกว่าพี่รู้อัลลบาโดดาอโมฮันเนี่ยเชนเนี่ยสิกูเชนจีเดียสิลูกเปลี่ยวไปเลยหรอล่ะเด้อถ้าเรื่องเล็กตัวเล็กใหญ่เนี่ยโอ้โหลาบาลาลูกกูได้ท้าวขันในอ๋องจูดาบุลูเลยวะเนาะในซาดูขันนั่นได้อัลลบาโกเชนจีไลเดนเชนจีไลเดนกูยังสิเดียมา เนาะอารมณ์อารมณ์อารมณ์เนี่ยเชี่ยเนี่ยเดี๋ยวสิ่งที่เนี่ยสิพี่ไม่พี่ใช่ไหมใช่ไหมเนี่ยสิ่งเดียวกันกว่าผู้ชิมิชิกว่ากูเสียใจลงมาเอาละใช่เนาะแต่ยังไม่ชอบเปล่าสิ่งกูสู้มาเลยเนี่ยมายอนิดอมเนติกาละช่วงเดี๋ยวพี่เดี๋ยวสิ่งกูสู้มาเลยเนี่ยมาช่วงอาเมพี่ไม่ได้รู้อะไรเลยสิ่งกูสู้มาเลยเนี่ยมาเลยเว้ยยอนิดอมเนติกาละเมพี่ไม่ได้รู้อะไรเลยรู้เปล่าละเอาละแล้วยอนิดอมเนติกาละเป็นมิวเปล่ารู้ม
jenah. Hola, naulim juga. Nisa, doka, anada, aduba. Lagu ti om yang nale om jenjuza. Bi jenjuan jen labi sur. Lagu cina lu senjen om jenjuza. Rasu eri senjen mugu senjen he. Joni dom nanti kala. Hoya lah. Eri joni dom nanti kala pun mimiru ya si gupalu amro. Saumaya me. Saumalu lawa doda moha makin daun nere. Hola, alawa doda amuar di pibi ne pibi miala resu he. Tegalam aru ujendu tawa dia ya niya ma ayah. Cina mumi ane mula. Jangan, no, dah yang seiko, cina aja ni, no, kau jauh cina ni, no, biji rumah ni esok ni, tiga kau ya seiko, semua yang, no, joni dom ni tiga dah semua, semua dah ada siha, apa sih macam, cina tu kau pemir, dah yang pertama ujung kau dah ribu pihon biru, kau biru dia ni gong cuma, no, pihon dia ngami ni laut tanya, mehola, no seiko semua ni boleh joni dom ni tiga dah, akau ang cula dah esok ni, si tari ni luji lah, mehola, ada ujung pertama ujung kau dah ribu apa biru. Tunggu kah dah lehuno, jatagama nipati no. Sida dah temato taru, sida dah dantu kawah. Hanya suapia tapi yudah jene cibiru, dekay hogere di tanah. Hola, sesora, nainemu kade, miansan dia tu bosiri, cajene niya, yaucine niya, yau dia tu bosiri. Tilo segu suma niya, kau ne, pajang de segu suma ye, cianda mugu, sisi lobe lohota. Hola, tayang segu cianda mugu si a. No, kau jua cianda ini pijung a, mimiru ya segu. No joni dom le tiga le ne semua ne ah, no tadi bidang bawa nalu ko, no juzah atau jaya, no bima ujenu, no sudah amya webi sungta dapat, no kuloloze palu jam lo, dia semua jam eh. Ada pemudu dia orang tenaji, no dia atau dah semini laudo atau jaya, no, eh, ada mimiru, si cina le ni ne. Mimiru cuan jenai ni ne cai dulu atau lu ya wah, no? Pemandu piala uwe, no? Nada orang jenai cuza atau mesuain lewe atau lu ya wah, no? Ada alu kena kuliu, no? Tada dulu li time, simbi dulu time, kali dulu sandan time, kau ni di terita, nyelol ni di cahbiro. Tiada nari atau orang ni mian, alon tambo thare mian nuri. Mimia song tambo cima dongdo logo loya bibi lo si tega wanda le si cino le si ne cusa atau ya me di loha tambo lonci le sulau siung ciri teradea terada tanah tabiro di semine dua lima atri yau yau cusa me sura si ne cusa wa lupa si po sura cang dea dia pisung kewa le. Tak jauh jauh ni, solo jauh ni, taisai ni lo, lupa si orang pan ni dek di Cina ni mah, tanah ni mah dia orang lupa. Nampi lo, ni dek dek, kemudian ni mah ni, cusa atau ni mah ni. Ujian lo pula lah, cusa mesuain le, cusa jiwa. Nadi biaku, ayam pula. Wenli wenli rahsia, tuali tuali rahsia. Di kanagu ini senda ini tu, wenli tuali ya, dalaja pihboni ya le. Wenli wenai, nadi biat ni ya ya u tika putai biru, wen tuali me. Tuali tuai, nadi biat ni ya ya u tika putai biru tu tuali me.
เอริที่มือตะโบเลวตะละจัดตีเนียงจูซายามาဖြစ်ပါတယ်ဝင်လေဝင်နိုင်ထီတယ်ထီတိုင်းတီအောင်จูซาပါထွက်လေထွက်တိုင်းထီတယ်ထီတိုင်းတီအောင်จูซาပါလောင်ရိုးရှင်းပါတယ်ဘာမှမလုပ်တဲ့ဆရာမရှိပါဘူးဝင်လေဝင်နိုင်ထီတယ် ทีไรตีอย่างจูซาวะตีเนี่ยอย่างจูซาวะทะเลถอดใจทีเดทีไรตีเนี่ยอย่างจูซาวะทีดาเลโกใส่ใส่ทาวะทีดาเลโกตีเนี่ยวะทีดาโหตีเนี่ยได้อโลหะอลนตําบูจีวะเลยพระเจ้าเลย ที่เราตีนี่ได้เฉยมากายกันตองแจมุวจีกันตองแจมุไม่ရှိတဲ့အတွက်ကြောင့်သီလသိက္ခာသီလတာသနာနဲ့ပြည့်စုံနေလို့ဆိုပါတယ်ที่เราตีนี่ได้เฉยมาစိတ်ထဲမှာกิเลสတာမဖြစ်တဲ့အတွက်ကြောင့်မနောကံတောင်းแจมุမရှိတဲ့အတွက်ကြောင့်တမာရီသိက္ခာတမာရီတာသနာနဲ့လည်းပြည့်စုံနေလို့ဆိုရတယ် ที่เราตีนี่ได้เฉยมาที่ขณะยะตภาวะอมังโกตีนี่ได้ด้วยเจ้าปัญญาติขะปัญญาตาธนาเนี่ยเลยเวปี่จงเนี่ยปัญญาติขะปัญญาตาธนาตีนี่ได้รู้แล้วสุนัยเนี่ยทีละตาธนาตมะรีตาธนาปัญญาตาธนาทีตาธนาโดยตรงเนี่ยมีตัณหามาตีเนี่ยอย่างจุฬาล่ะ ทีไรตีอย่างจูซาบะทะเลทั่วใต้ทีเดทีไรตีอย่างจูซาบะปีตะกะต้องมองอนิจจุเย ဘောဓိပက္ခိယတရား35ခုနှစ်ပါးရတယ်လို့ဆိုပါတယ်ဘောဓိပက္ခိယတရား35ခုနှစ်ပါးကိုအနှစ်ချုပ်ရင်မဂ္ဂင်8ပါးရတယ်လို့ဆိုပါတယ်မဂ္ဂင်8ပါးကိုအနှစ်ချုပ်ရင်သီလသမာဓိပညာတိက္ခာ3ပါးရတယ်လို့ဆိုပါတယ် တတိရှိနေသီလသမာဓိပညာရှိနေတယ်။ဒါကြောင့်ထီတာကိုတလဇက်တိနေအောင်ကြိုးစားပါ။ဝင်လေဝင်နိုင်ထီတယ်။ထီတိုင်းထီတိုင်းတိအောင်ကြိုးစားပါ။ ထွက်တိုင်းထီတယ်ထီတိုင်းထီတိုင်းတည်အောင်ကြိုးစားပါထီတာကိုတည်နေတဲ့ချိန်မှာအပမာဒနဲ့နေတယ်လို့ဆိုရတယ်ပမာဒမိမိရောရောပဝစကနေနေတာမဟုတ်ဘူး မောဟနဲ့နေရမှာမဟုတ်ဘူးတတိနဲ့နေတာဒါကြောင့်ထိတာကိုတည်နေတဲ့ချိန်မှာလူချင်းမမောတဲ့လောဘလည်းမဖြစ်ဘူးအကျဉ်းတတ်တဲ့ဒေါသလည်းမဖြစ်ဘူးမာမာရင်ရင်ဘာတိပါဒာနေနေတဲ့မောဟလည်းမဖြစ်ဘူးလောဘဒေါသမောဟ ဝင်ခွင့်မရလို့ဖြစ်မနေဘူးတတိယဆွမ်းရည်တတိယအကုသိုလ်တွေကင်းကွာနေတာ
Akudu kenyong nyama kahu. Tira ho tira chema. Tila tamari pianya dekhatau ya le tine ra. Sego sara kama sega yoga go blu kwa nere blu pe nere sura ho kumti na me melo. Yoga piyauta go tijin apse. Sige swan yita deho nale naine. Edlo ve. Tri tha ne ye. Belum kau nari ku pesari, belum kau nari ku pesisi deh sura. Ku adisi mati bi melu. Tadi nyai lawi, tadi nyai lawi soye. Kau nari ne tora, kau nari nyai lara, tinsha lame. Tanya wali wenai, tiri, tirai, tiang lupa. Tuli tuai tiri, tirai, tiang lupa. Titi yao yao lopa, seji sasa lopa, se pa le pa lopa. Ko titi yao yao malo lewe, chi negaro kong dwara bhave. Chin kong dware aduru, titi yao yao seji sasa titi cha cha lopa. Wili wanai tire. Tidang tiang lupa, tali tidang tiri, tidang tiang lupa. Wali tuku dua mah, sebone le timuhan tuku rem hobau. Wali tuku dua mah timuriha, teti bi teti, sense mabjap sebodoh dagu tiang lupa. Kali itu dua macam si potongan yang timu halat itu dua mau bau, timu itu gori, itu biru itu sensa macam si potongan, adhi si tiang lupa, wali wanai tiri, tirai tirai tiang lupa, kali itu dai tiri, tirai tirai tiang lupa. Tira ho te chati lai tai, alam miya maare kudu kao mogo piwa yao te. Kudu re sani aon pse aon lopa. Kao mo re sani aon lopa. Momya de li e chengo. Mimi tanda ma su zao mi da pse aon lopa. Tilo ve li cheng juara. Siddhi bhyamai thwate, dhavu siddhi bhyabhane, siddha dhudhavavava. Bhyambhira timudhavavu tiyan loa maha koa lopa. Siddha di thira dhavavu tiyan loa nere aloko. Chaja mawenzavavu, todolebe, yongjimu tratea. Chosa Atome Shure Uriya Deyane Dalaza Tiyang Lokjahara Alon Dambu Jire Lopshita Dwayang Rulwe Kuguro Pshita Melum Sulu Dambu Jimare Alolo Chong Jire Tra Deya Tata Tanane Uriya Ne Chosa Yara Wenliwa Nain Tire Tirai Tirai Tiyang Lopha Tuali tuadai tiri, tirai tirai tiang lupa. Lupa yang kiri lupa, lupa yang kiri lupa. Jangan tak sayang nuli ma, sedih sesal lupa.
ไอ้อารมณ์เชิงเสวาวีที่นี่ไปได้บางตัวเขาโน้จูจ้าอัตุจายาโน้ท่านนัดดีละตมารีเปียญญาคุดโอกาโมชูจุรุเยสวันตัดดีจังพยาดวีโรดูดีเมญญาผู้ญาเมญีบังโกเลียนเมียนทุกข์เช่าเมียนบอกยุกยาสีกงโตหุ ปัจจานาอังสุยุจยาโกยาติอะโลสุดาวญะมียาวิจัยนะมีมีดูปิโลทาร์เรกุดูกามุสุดูอายุมจุบิโยอิกุดูกามุสุดูจังเมญญาปุญญาเมญีบังโกน้ำเย็นบอกพิวอาจินยาอาเก้าเนะท้าวเบมเชบานจีลุสุดาวญะเมตัดดวานานาคุดูกามุยะผู้บากะนิมียาบิโร ชนะจาวาจีโลเซนามยดาชิตาบิโรมยาดามยาปิวิจามีอารมณ์ยิ่งยันยันไลโซยานะเอเชียนเพียพยาดีดอดูดีชนียคุพิโลอัตโตดานาตีละตมาดิปยัญญาอุดูกามุอสุสุโรจาวเมญญาปุญญาเมญญาปุญญาเมญในบางู เลียมยันทุกเช้าเลียมมาพิวอาบาลุอิเอเชียนพยาอีกามุอีกุดูรุอิผู้บากาหูอัตเตจินชาชิมิชิพิโกงโดผู้บามีวะช่วยมิวตาเจนุอาอาสาทายุตองเจดบุ เชียนลีกงโดตัดดวะนันดาโลอาทัดดูทัมยะเปวีงาบาอีอัญญายาจายุอัญญายาจายุโกสินเนปชังเจ้ามาชันนาจาติพิจาปาสีโดอาโลจาจาดัมยะ อันยาอันยาอันยาชิวดามุจาวาโกลงอาดุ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 ฮัลโหลจ้าจ้าดัมยะอันยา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 ชิวดามุจาวาโกลงอาดุอาดุอาดุฮัลโหลจ้าจ้าดัมยะ อันยาอันยาอันยาอยู่ดอมุจาวาลงดอมตาดุตาดุตาดุฮัลโหลกุศลเนปชาจะมาชนะจาวาสี